ބަލައިގަތުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާދެ، މިއަދު މި ގެނެސްދޭ ޕްރޮގްރާމަކީ ޙައްޖާ ޢުމްރާގެ ތަޖުރިބާ. މި ޕްރޮގްރާމަކީ ކަނޑިތީމް ކްލަބް ހައުސްއާ ކީ ޖަމިއްޔާ ގުޅިގެން ކުރިއަށް ގެނެސްދެވޭ ޕްރޮގްރާމެއް. އެ ހިސާބުން އާދަމް ބަޝީރާ އިބްރާހިމަށް ހަވާލުކޮށްލަން. މި ޕްރޮގްރާމް މި ރޭވިފަ މިއޮތީ ހަމަ ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ގޮސްފަ ތިބި މީހުން، އެމީހުން ޙައްޖުގަ ކުރެވިފައިވާ ތަޖުރިބާތައް އަދި އެކަމުގެ ޝުޢޫރުތައް ހަމަ ހާމަކޮށްލަދިނުން މީގެ، މި ގުރޫޕްގެ މިއަދުގެ ބޭނުމަކީ. އެކަމު މިތަނުގަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ހަމަ ޢުމްރާއަށް ނުވަތަ ޙައްޖަށް ގޮސްފަ ބޭފުޅެއް ނަމަ ހަމަ ޙައްޖުގެ ކަންކަން ހަމަ ކިޔާދޭންވީ އެމީހަކަށް ކުރެވުނު ތަޖުރިބާތައް އޭގެ ޝުޢޫރުތައް ހަމަ ކިޔާދެމުން ގެންދަންވީ. އުޅޭނެ ކަންނޭނގެ ޒުވާނުން ތެރޭގަވެސް ކޮންމެސް ވަރަކަށް އެތަނަށް ދިޔުމުގެ އެކަމަށް ކުރުމުގެ ފުރުސަތު ލިބިފައިވާ މީހުން މިސާލަކަށް މަބްރޫކްމެން ދޯ. އަދި ހަމައެކަށް އަޅުގަނޑުމެންގެ މި އާދަމް ބަޝީރު ވެސް ހަމަ އެގޮތަށް އެ ކުރެވިފައިވާ ތަޖުރިބާތައް މިކަމުގަ ހިއްސާ ކޮށްލަންވީ. އެ ވަރުން އޯޕެންކޮށް ހަމަ ކުރިއަށް ގެންދަން ވީގޮތުން އަޅުގަނޑު ފައްޓާނަން. ފުރަތަމަ ކަމަކީ ޙައްޖަކީ ވެސް ވަރަށް މުހިއްމު އަޅުކަމެއް. އަޅުގަނޑުމެންގެ އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް ޙައްޖަކީ. އެހެންކަމުން ޙައްޖު ވުމުގެ ފުރުސަތު ލިބުނު މީހަކު އެކަމުގެ ޝަރުތު ހަމަވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ޙައްޖަށް ގޮސް އެ އަޅުކަން އަދާކުރުމަކީ. އެގޮތުން އަޅުގަނޑަށް ވެސް އެ ފުރުސަތު ލިބުނު. އެއީ މަދީނާގަ އަޅުގަނޑު ކިޔަވަން ހުރިއިރުގަ މަދީނާ ޔުނިވަރސިޓީގަ އޮންނަ ގޮތުން ވެއްޖެއްޔާމު އެތަނަށް ދާ ކޮންމެ ކުއްޖަކަށް ވެސް އެމީހުން ޙައްޖު ވުމުގެ ފުރުސަތު ހުޅުވަދޭނެ. އެހެންކަމުން އެގޮތުން އަޅުގަނޑަށް ވެސް ލިބުނު ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު އެތަނުން. އެ ގާތްގަނޑަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރި، 10 12 ވަރަކަށް އަހަރު ކުރި. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އެ ކަމުގެ އެ ތަޖުރިބާތަކެއް އަޅުގަނޑުމެން އެބަހުރި ކުރެވިފަ. ދެން ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ، އަޅުގަނޑުމެން އޭރުގަ ހަމަ ވަރަށް އާވާނެ އެތަނަށް. އަޅުގަނޑުމެން ދިޔައީކީ ވެސް ދިވެހިންނާ އެކީގައި ވެސް ނޫން. ހަމަ ޔުނިވަރސިޓީ ތެރޭގަ ތިބި އެކި އެކި ގައުމުތަކުގެ ކުދިންނާ އެކީގަ އަޅުގަނޑުމެން މިދަނީ. އެހެންކަމުން ދިވެހިންނާ އެކީ ގޮސް އުޅެ އުޅުމާ އެތަނުގަ ކުޑަކޮށް ތަފާތުތަކެއް ވެސް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އެގޮތުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، ކޮށްލާނެ ހަމަ ކަމަކީ، ފުރަތަމަ ޙައްޖަށް ދިޔުމުގަ ކަންތައް ކުރަން ޖެހޭ ގޮތް. އެ ހަމަ ދިވެހިންނެކޭ ވެސް އެއްގޮތަށް އެތަނުގައި ހަމަ ޙައްޖަށް މިދެވެނީ ހަމަ ވިސާ ނަގައިގެން. އެހެންކަމުން ވިސާގެ ކަންތައް ހަމަކުރުމަށްޓަކާ އެ ޖަހަން ޖެހޭ ވެކްސިންތަކާ އެއްޗެހި ހަމަ އެންމެން ވެސް ޖަހަމުން ގެންދަން ޖެހޭނެ އެތަނުން. ދެން ފުރަތަމަ ޙައްޖަށް ދިޔަ ފަހަރު އަޅުގަނޑުމެން ފުރަތަމަ ހަމަ މިދިޔައީ ހަމަ ގާތްގަނޑަކަށް ދުވަސް ހަމަ ވަރަށް ކައިރިވެފަ އޮއްވަ. އެ ގާތް ދުވަހަކީ މިނާއަށް ދާން ޖެހޭ ދުވަސް ފުރަތަމަ މައްކާ މި ދާން ޖެހޭ. މައްކާއަށް ގޮއްސަ ހަމަ ފުރަތަމަ މި ފައިބަނީ ވެސް ޙަރަމް ކައިރި. ޙަރަމް ކައިރި ހަމަ ބަހުގަ ގޮސް ފައިބާފަ ހުރިހާ އެންމެން އެކީގަ މިދަނީ. ޙަރަމް ތެރެއަށް ގޮއްސަ މިޖެހެނީ ފުރަތަމަ ޠަވާފް ޤުދޫމް މި އޮންނަނީ. އެ ޢުމްރާ އަނެއް ޙައްޖު ވާ މި އޮންނަނީ ތިން ގޮތެއް، ޤާރިންނާ އަދި ތަމައްތުޢު ކޮށްނާ އަދި އެހެން ގޮތެއް މި އޮވޭ. އެގޮތުން އާއްމުކޮށް ދިވެހިން ގޮސް މި އުޅެނީ ރާއްޖެއިން ދާ މީހުން އާއްމުކޮށް ގޮސް މި އުޅެނީ ތަމައްތުޢުކޮށް ކުރާ ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެން ވެސް ފުރަތަމަ ދިޔަ ހަމަ އެގޮތަށް. ގޮއްސަ ފުރަތަމަ މި ޖެހެނީ ޠަވާފު ޤުދޫމު ކުރަން. ޠަވާފު ޤުދޫމު ކުރުމަކީ މިހާރު ހަމަ ޠަވާފަކާ ސަޢުޔަކާ އޮންނާނެ. އެ ހިސާބުން ދެން އޭނަ ތަޙައްލުލު ވެވޭނެ. އޭގެ މާނަޔަކީ އޭނަ އިޙްރާމް ކެނޑޭނެ އެ ހިސާބުން. ދެން މިތަނުގަ އަޅުގަނޑުމެން އެހާ ބައިވަރު މީހުން އެތަނަށް ގޮސް އުޅޭ އުޅުމުގަ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ ހަމަ އެގޮތަށް ފާހަގަކޮށްލެވޭ. މިސާލަކަށް އެތާގެ ބައިބޯވުމު ތެރޭގަ އުޅޭ އުޅުމުގަ ދިމާވާ އުނދަގޫތައް ބައެއްފަހަރަށް ވަރަށް ގިނަ މީހުން ހަމަ ކިޔާދޭނެ. ތިމަންނަ ހަމަ ދިޔައީ ހަމަ ފައިވެސް ބިމުގަ ނުޖެހިއޭ. އެކަހަލަ ގޮތަކަށް ހަމަ ސިފަ ކުރާނެ ވަރަށް ގިނަ މީހުން ހަމަ. މިސާލަކަށް ބުނާނަމަ ޠަވާފްގެ އެ ވަގުތުގަ ވެސް ވަރަށް ގިނަ މީހުން އެތަނުގައި އުޅެނީ. ޠަވާފް ކުރުމުގަ ވަރަށް ގިނަ މީހުން ހަރަކާތްތެރިވަމުން ދާނެ. އެހެންކަމުން އޭގެ ތެރޭގަ އުޅޭނެ ބަލި މީހުން ވެސް، ބަލި މީހުން މިދަނީ ގޮނޑީގަ. އާއްމުކޮށް ގޮނޑީގެ މައްސަލަ މީކީ ދިމާވާނެ މައްސަލައެއް ވަރަށް ގިނަ މީހުން ހަމަ ކޮންމެސް ތަންކޮޅެއް ކަނޑާލާފަ އިންނާނެ އާއްމުކޮށް ހަމަ ނިމިގެން ދާއިރު. އެ ގޮނޑިން ޖެހި ކޮންމެ ޖައްސާތީކީއެއް ނޫން، އަނިޔާ މީހަކު ދޭކަށް ނޫން. އެހެންނަމަވެސް ބައިވަރު މީހުންތަކެއް އެހެން އުޅޭ އުޅުމުގަ ހަމަ ހުންނާނެ ނޭނގުމުގެ ތެރޭގަ ވެސް އެގޮތަށް ވާ ކުދި ކުދި ކަންކަން. އެކަހަލަ ވަރަށް ގިނަ ކަންކަން މީހުން ކިޔާދޭނެ ޙައްޖަށް ގޮސް އައިސް ދޯ. އެހެންކަމުން ކޮންމެސް ކުއްޖަކު ހަމަ އަނެއްކާވެސް އެޑްކޮށްލަދީބަ މިއަށް. ކޮބާ އާދަމް ބަޝީރު؟ އާދަމް މިވަގުތަކު އެއްނެތް. އިބްރާހިމް، ކިޔާދީބަ ކޮންމެސް އެއްޗެއް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު އެޑްކޮށްލަން ބޭނުނީ ޙައްޖުގެ ތަޖުރިބާއެއް އަދި ލިބިފަކާ ނެތް އެކަމު، ﷲ ގެ ރަޙްމަތުން ޢުމްރާވުމުގެ ފުރުޞަތު ލިބިފައި ވަނީ. ދެން މީގަ މި ޒުވާން ކުދިންތައް ވެސް ތިބުމާ އެއްކޮށް އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވަނީ މި ޢުމްރާ ކުރުމުގެ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި އަންޑަސްޓޭންޑް ވެފަ މި އިންނަނީ އަސްލު ވަރަށް ބުރަ މި ދެން ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ މި އަޅުގަނޑު ފުރަތަމަ ދިޔަ ހިތަށް އެދެން ޢުމްރާވީމަ ވަރަށް ވަރަށް ބައިވަރު ކަންކަން މީގެ ތެރޭގަ ހިމެނޭ ވަރަށް ބޮޑު ކަމެކޭ މީ. ދެން މީގަ މި އަޅުގަނޑު ތަޖުރިބާގަ ފުރަތަމަ ކަމަކަށް މި ދަތުރު ވަރަށް ބޮޑަށް ހިމެނިފަވާ ކަމެއް ވީމަ އެ ވަރުބަލިކަން އިހުސާސް ވެދާނެ. އެހެންނަމަވެސް އަސްލު މި ޢުމްރާވުމުގެ އަޅުކަމުގެ ތެރޭގަ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ވަރަށް މި އެހާ އަޅުގަނޑު ހާއްސަކޮށް ޒުވާނުންނަށް އެހާ ބުރަ ބޮޑު ކަމަކަށް ވެގެން ނުދާނެ. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް މައްކާ އެ ބިމަށް ދެވުނީމަ، މި ޙަރަމަށް ވަދެވުނީމަ، މި އިހުސާސް މިވަނީ އަސްލު ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް، ވަރަށް ހިތްހަމަޖެހޭ އިހުސާސެއް ވެގެން މިދަނީ އެ މަންޒަރު ފެނުނީމަ. ސީދާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޓީވީތަކުން މި ސައުދީ ޓީވީ މިސާލަކަށް ގެފުޅު އެބަ ފެނޭ. ދެން ކުރީގަ ވެސް އަޅުގަނޑު ފެނުނީމަ ދެން އެހާ ބޮޑު ކަމަކަށް ނުވޭ. ދެން އެހެން ފެނުނީމަކާ އިހުސާސެއް ވެސް ނުވޭ. ދެން މި މާ ބޮޑު ކަމެއް. އެކަމް އެތަނަށް ގޮސްލާ އައިސް ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެ ޓީވީން ފެނުނީމަސް އަބަދުވެސް ހިތުގަ އުފެދިފަ އިންނަ އިހުސާސަކީ މި އަދިވެސް ބޭނުންވޭ ދާން. ވަރަށް ބޮޑު ލޯތްބެއް ހިތުގަ އުފެދިފަ މިވަނީ އިތުރަށް އަދިވެސް އެ ތަޖުރިބާ ކޮށްލުމަށް. އެހެންވީމަ އަޅުގަނޑު އަނެއް ބުނެލަން ބޭނުންވާ ވާހަކަ ޒުވާން އުމުރުގަ އެ ފުރުސަތު ލިބޭތޯ މަސައްކަތް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ޒުވާނަކަށްވެސް ހަމަ ފުރުސަތު އޮތް ކޮންމެ ޒުވާނަކަށްވެސް ކޮށްލުން ވަރަށް މުހިންމު ކަމެއް ކަމަށް ފެނިގެން ދަނީ. ދެން އަނެއް ކަމަކީ، މި އަޅުގަނޑުމެންނަށް މި އެހެން އުޅޭއިރު ދެން މި އަޅުގަނޑު ލައިފްސްޓައިލް ހުންނަ ގޮތުން ވަރަށް ބޮޑެތި ހަރަދުތައް އެބަ ކުރޭ. މިސާލަކަށް ޒަމާންވީ ފޯން، މި ޓެބްލެޓް ނުވަތަ މި ޒަމާނީ ގެޖެޓްސް އެއްޗިހި ގަތުމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހަރަދު އެބަ ކުރެވޭ. ދެން އަޅުގަނޑަށް ވިސްނުނީ މިހާރު އަސްލު ޢުމްރާ ވުމަށް ބަލާލާއިރު ގާތްގަނޑަކަށް މި ހަރަދު މި ވަނީ، ބަލަމާ ހިނގާ 22 ވަރަކަށް ހާސް ރުފިޔާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ޕްލޭނެއް ހަދަންވީ މިސާލަކަށް މި އެ ފުރުސަތު ހޯދުމަށްޓަކާ އަޅުގަނޑު އަޒުމެއް ކަނޑައަޅަންވީ މިސާލަކަށް މަންތްލީ ވެސް ކޮންމެސް ވަރެއް ސޭވް ކޮށްލަން އެވަރު ކޮށްލުމަށް. އަޅުގަނޑުމެން އެބަ ފެނޭ ފޯންތަކަށް ހަމަ 20 ހާހުން 16 ހާހުން އެއްފަހަރާ ހަރަދު ކޮށްލާތަން ދޯ. އެހެންވީމަ މި އަޅުގަނޑު އެދުމެއް މިސާލަކަށް މި ޒުވާން އުމުރުގަސް ހިނގާ ބަލާށޭ ސޭވް ކޮށްލަން ކޮންމެސް ވަރަކަށް މި 21 ވަރަކަށް ހާސް ރުފިޔާ އަޅުގަނޑުމެން މިސާލަކަށް 3 އަހަރުން ވެސް ކޮށްލުން ފުރުސަތު ހަމަ އަޅުގަނޑަށް ހީވަނީ ޒުވާނުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ހަމަ އެ ފުރުސަތު ލިބުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް. ދެން މި ވަރަށް އެހެންކާ އުފާވެރި އިއްބެ މައިކް އިނީ އޮފް ވެފަ މިހާރު. އާދެ، އަޅުގަނޑު ބުނީ މިހާ ވަރަށް އުފާވެރި ތަޖުރިބާއެކޭ، އިހުސާސެކޭ ވެގެން ދަނީ އެ މާހައުލުގަ އަޅުގަނޑުމެންނަށް ގޮސް އަޅުކަމުގަ ހޭދަކޮށްލުން ފުރުސަތު ލިބުމަކީ. ދެން ވަރަށް މި އަނެއް ކަމަކަށް ފާހަގަ އެކި އެކި މި ގައުމުތަކުގެ މީހުން އެކި މީހުންނާ ބައްދަލުވެލާ، އެމީހުންގެ ކަންތައްތައް ހުންނަ ގޮތް ތަޖުރިބާ ކޮށްލާ، މައިދާނުގަ ތަފާތު ތަންތަނަށް ޒިޔާރަތް ކޮށްލާ، އެމީހުންގެ ދިރިއުޅުމަށް ކަންކަން ހުންނަ ގޮތް ބަލާލަން ފުރުސަތު ލިބުމަކީ، އެވެސް ހަމަ މީގެ ތެރެއިން ހަމަ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު ކަމެއް. ދެން އެހެން ބޭފުޅަކު ހަމަ އެޑުކޮށްލާފަ، އިތުރަށް އަޅުގަނޑު ހަމަ ހަނދާންވާ ވަރުން އިތުރަށް ކިޔާދެމުން ދާނެ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މި ޔާމީން ޕޮލިސް ވެސް ހަމަ މި ޢުމްރާގެ ތަޖުރިބާ ކޮށްލާފަ ހުންނާނެ. ހަމަ ހިއްސާ ކޮށްލުން އަޅުގަނޑު އަނެއްހެން އެދެން ހަމަ. ކޮބާ ޔާމީން އަރަންވީނު؟ ދެން އަޅުގަނޑުގެ ފުރަތަމަ ޙައްޖުގަ ހަމަ ކުރެވުނު އެއް ތަޖުރިބާއަކީ މިސާލަކަށް މިއަދު މީކީ އަސްލު އެންމެ ޙައްޖުގަ ބާރުބޮޑުވެގެން ދާ ދުވަސް، ޢަރަފާތު ދުވަސް ދޯ. ޢަރަފާތު ދުވަހަކީ އެންމެ ބާރުބޮޑު ދުވަސް. ދެން އެއީ ސަބަބަކީ ޢަރަފާތު ބިމުގަ ތިބެފަ. ސޮރީ، މިއަދު އެންމެން ދާނީ އަރަފާތު. އަރަފާތު ބިމުގަ ތިބެ ދުޢާ ކުރުމަށް ހުރިހާ ކަމެއް ކޮށް ނިންމާފަ އިރުއޮއްސުމުގެ ކުރިން މިދަނީ މުޒްދަލިފާއަށް. މުޒްދަލިފާގަ މި އަނެއްހެން މާބޮޑު ކަމެއް ކުރާކަށެއް ނުޖެހޭނެ. ހަމައެކަނި އެތަނުގަ ނިދާފަ އޭގެ އަނެއް ދުވަހު މިޖެހެނީ ހެނދުނު ނިކުމެގެން ޖަމްރާއިން ހިލައުކަން މިނާއަށް ދާން މިޖެހެނީ. މިނާއަށް ދިޔަ ވަގުތު އެ އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫވެގެން ދިޔަ ވަގުތު އަސްލު. މުޅި ޙައްޖުގައި އަޅުގަނޑަށް އަނެއްހެން ބުރައެއް ނުވަތަ އުނދަގުލެއް އުފުލަން ޖެހުނު ވަގުތަކީ އެފަހަރު އެއީ. އެފަހަރު މި ވީގޮތަކީ އަނެއް މިނާ ތެރޭގަ ދިޔަ ދިޔުމުގަ ހަތަރު އަނގޮޅި ދިމާވި. އަޅުގަނޑު ދިޔައީ މުޅިންވެސް ބޭރު މީހުންނާ. ދެން އަޅުގަނޑާ އެކީގަ ރާއްޖެ ދެތިން ކުއްޖަކު ގުޅުނު. ދެން އަޅުގަނޑުމެން ފޮލޯ ކުރަމުން ދިޔައީ ބޭރު މީހެއް. ދެން އިސްކޮޅުން ވަރަށް ބޮޑު މީހެއްވީމަ ދެން އޭނަ ފެނޭ އެ އެންމެންގަނޑުގެ ތެރެއިން ވެސް. މިވީ ގޮތަކީ އަޅުގަނޑުމެންނަކީ ކުޑަ ނިސްބަތުން ކުދިވާނެ ދިވެހިން ދޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އަދި އިސްކޮޅުން ވެސް ހަމަ ކުދި، ކުޑަ ކުދިން. އެހެންވީމަ ވާގޮތަކީ އެ ހަތަރު އަނގޮޅީގެ ތެރެއިން ވަރަށް ބައިވަރެއް މީހުން އައި ހަމަ ފުރިގެން އައިއިރުގަ އަޅުގަނޑުމެންނަކަށް ކުރިއަކަށް ނުދެވުނު. އެންމެ ފަހުން އަޅުގަނޑު ޖެހުނީ ހަމަ އެންމެން ދޫކޮށްލާފަ މަގު އެ ދިޔަ ދިމާލަށް ދާން އަޅުގަނޑަށް މި ޖެހުނީ. އެ އަތުގަ ހުރި އެއްޗެހި ވެސް އަޅުގަނޑަށް ޖެހުނީ ދޫކޮށްލަން. އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އެއްޗެހި ވެސް ހުރި އަތުގަ. އެ ހުރިހާ އެއްޗެހި ހަމަ ސެކިއުރިޓީސް ބުނި ހުރިހާ އެއްޗެހި ހަމަ ބަހައްޓާށޭ، އެ އެއްޗެހި ހިފައިގެން ނުވެސް ދެވޭނެ. އަޅުގަނޑަކަށް ހަމަ އެތާކު ނުވެސް ހުރެވޭ. ބިމަކު ފައެއް ނުޖެހޭ އޭރަކު އެކަހަލަ ވަގުތެއް އެއީ. އެ ދެން އަޅުގަނޑަށް ހަމަ އަޅުގަނޑާ އެކީގަ ހުރިހާ އެންމެން ވެސް ގެއްލިގެން ދިޔައީ. އެހެންނަމަވެސް އެމީހުން ތިބި މަޑުކޮށްގެން. އެތަނުގަ ހުރި ޓަވަރެއް ކަހަލަ އެއްޗަކަށް އަރާލައިގެން ދެން ކޮންމެސް ވަރަކަށް ފެންނަ ހިސާބުގަ އެމީހުން މަޑުކޮށްލައިގެން ތިބީތީ އަޅުގަނޑަށް މީހުން ފެނުނީ. އެހެންނޫންނަމަ އަޅުގަނޑަކަށެއް އެތާކުން އެމީހުންނެއް ނުފެންނާނެ. އޭރު އަޅުގަނޑަށް ނޭނގެ އަދި ޓެންޓަށް ދާކަށް ވެސް. މަދީނާ ހުންނަ ޓެންޓަށް ދާކަށް އަޅުގަނޑަށް ނޭނގެ. އަދި ނުދަން އޭރަކު ޓެންޓަކަށެއް. އޭރު އަދި އެދެވެނީ ޓެންޓަށް. އެހެންވީމަ އެ ވަގުތު އަޅުގަނޑަށް އެ މީހުން ގެއްލުނު ނަމަ ހަމަ އޮންނާނެ ފޯނު އެކަނި. ދެން އިތުރަކަށް އެއްވެސް އެއްޗެއް ނޯންނާނެ މީހުން ހޯދާނެ. ދެން އެހެންނަމަވެސް އަސްލު ޙައްޖުގަ މީހުންނެއް ނުއެއް ގެއްލޭނެ. ސަބަބަކީ އެމީހުން އަތުގަ ހުންނާނެ ލިޔެކިޔުންތަކެއް، ލިޔެކިޔުންތަކުން އެނގޭނެ އެމީހުންނަކީ ކޮން ތަނަކަށް ގެންދަން ޖެހޭ، ކޮން ބައެއްގެ ހަވާލުގަ އައިސް އުޅޭ ބައެއްކަން. އެހެންވީމަ އެ ސެކިއުރިޓީން ވެސް އެމީހުންގެ އަތުގަ ހުންނަ ލިޔެކިޔުންތައް ބަލާލާފަ އެމީހުން އެ ގެންދަން ޖެހޭ ތަނަކަށް ގެންދާނެ. އެހެންވީމަ އަސްލު ޙައްޖުގަ ނުޖެހޭނެ އެގޮތަށް ބިރުގަނެގެން އުޅޭކަށެއް. އެ ކޮންމެ ތާކަށް ގެއްލުނަސް އެމީހަކު އެ ހުންނަން ޖެހޭ ތާކަށް ގެންދާނެ މީހުން. ކޮންމެއަކަސް އެހެންވީމަ އާންމު މީހަކަށް ބަލާލާފަ ވެސް އެނގޭނެ މީނައަކީ މިވެނި ޓެންޓެއްގަ ނުވަތަ މިވެނި ބަޔަކާ އެކީ އުޅެން ޖެހޭ މީހެއްކަން. އެހެންވީމަ އެތަނަށް އެމީހުން ގެންދާނެ. އެކަހަލަ ވަގުތަކަށް ހަމައެކަނި އަޅުގަނޑަށް އެފަހަރު ދިމާވި ކަމަކީ އެއީކީ ދެން އެ ދާ ދިޔުމަކީ އެއީކީ ޖަމްރާއިން ހިލައުކަން ދާ ދިޔުން. މި މާދަމާ ޙައްޖުވެރިން ދާނީ ޖަމްރާއިން ހިލައުކަން. ފުރަތަމަ މި ޖަމްރަތުލް ކުބްރާ، އެންމެ ބޮޑު ޖަމްރާއިން ހިލައުކަން މާދަމާ އޮންނާނެ. އެކަން ނިމުނީމަ ނިމުނީ. އެތަނަށް އަޅުގަނޑަށް މި ދެވުނީ އެންމެ ތިރިއަށް. އެތަނުގެ ވަރަށް ބައިބޯ، ވަރަށް އަނދިރިކޮށް އެތަން އޮތީ. އެތަނުގެ އެއްޗެއް އެއްލޭކަމެއް ވެސް ނޭއްލޭކަމެއް ވެސް ނުއެނގޭ. އެހާވެސް އަނދިރިކޮށް އެތަން އޮތީ. ދެން ފުރަތަމަ ފަހަރަށް މި ވަރަށް އެހެން ކަހަލަ ތަޖުރިބާއެއް އެކަމް ވެގެން މިދަނީ. ބައިވަރު މީހުންނާ އެކީގަ އެގޮތަށް އުޅެން ޖެހުނީމަ އަޅުގަނޑުމެންނަކަށް އެހާ ފަސޭހަ ނުވޭ. އަނެއް ފުރަތަމަ ފަހަރީމަ އުނދަގޫ އެގޮތަށް ގެންދަން. ދެން މި ވާގޮތަކީ ކޮންމެއަކަސް އެކަން ނިންމާފަ އަތުވެއްޖެ. ދެން އަޅުގަނޑު ބޮޑު މީހާ އެކީގަ ދިޔައީމަ ދެން ތަންކޮޅެއް ފަސޭހަ. ކޮންމެއަކަސް ނިންމާފަ އައިއިރުގަ ގާތްގަނޑަކަށް މެންދުރެއް ހާއިރު. ދެން އެދުވަހު މި އޮންނަނީ ހަމަ ހަދިޔަ ކަތިލުމާ މި ބޯބޭލުމާ، އޭރުން ތަހައްލުލު ވެވޭނެ. އިޙްރާމް ކެނޑުން މި އޮންނަނީ. ދެން އެތާނގަ ޓެންޓުން މި ދިޔައީ ފުރަތަމަ. ދެން ޓެންޓަށް ގޮސް ހުރިހާ ކަމެއް މި ކުރަނީ. ދެން ޓެންޓަށް ގޮސް އިންދާ މި ވާގޮތަކީ ހަނދާން ވާގޮތުން ޗައިނާ ނޫނީ ޖަޕާން ކުއްޖެއް. އޭރު މެންދުރު އަނބުރާ 3 ޖަހަން އަރައިގެން އައިސް ޓެންޓަށް އައިސް ހަމަ އިށީނެ ފުރަތަމަ. އައިސް ކިޔާ ތިމަންނަގެ ވާރު ކަމެއް ނޫނޭ މީކީ. އެ ވަރަށް ބިޔަކޮށް ހުރި ކުއްޖެއް ހަމަ އެއީ. ފަލަކޮށް ހަމަ ހުރި ކުއްޖެއް. އަހަރެމެން ކިޔާ މި ކިހިނެއް ހެއްޔޭ ވީ؟ އަދި ކީއްހޭ ތި ކުރީ ދޯ މިއޮން އުޅޭ. އަދި ތިމަންނަ މިއާދެވުނީ އެބުނީ މިނާޔަށް. އޭރު ހުރިހާ އެންމެން މިނާއަށް އައިސް، އަހަރުމެންގެ ތެރެއިން ގިނަ މީހުން މިނާއަށް އައިސް، ޖަމްރާއިން ހިލައުކާފަ އައިސް ތަހައްލުލު ވަނީ މިހާރު. އަދި ތިމަންނަ މިއާދެވުނީ އެބުނީ. އޭރު އޭނަ އައިއިރުގަ ހުރީ މުޅި ފަޔަށް ތަން މަށާލާ. އޭރު އަދި އޭނަ އެކަނި ޖަމްރާއަކަށް ހިލައުކާކަށް ނުދޭ. އަޅުގަނޑު ކިޔާފި އަޅުގަނޑު ދާން ބޭނުމޭ އަދި އެހެންވީމަ ގޮސްދާނަމޭ އެކީގަ. ދެން އެހެންވެގެން އެކަމް އަޅުގަނޑަށް އިނގޭނީ ދާށޭ، އަންނާކަށް މަށަކަށް ނޭނގޭނެ. ކަލޭ ޖެހޭނީ އަންނާނެ ގޮތް ހޯދަން، މަގެއް ކިޔާދޭން ދާނެ ގޮތް. އެހެން ކިޔާ ދެމީހުން އެއްކޮށް އަނެއްކާވެސް ދިޔައީ. ދެން އެކަމު އެ ދެވަނަ ފަހަރަށް އަންނަ އިރު ހަމަ ވަރަށް ފަސޭހަ. އެ ހިސާބުން ހަމަ އެކަން އޮތީ ދަސްވެ މަގުތަކާ އެއްޗެހި ދަސްވި. އެކަމް މިނާގަ ވާގޮތަކީ އެއްކޮށް ޓެންޓް އޮންނާތީވެ ބައެއް ފަހަރު ހަމަ އެއްކަހަލަ ޓެންޓްތަކެއް ހުންނާނީ. އެހެންވީމަ އެ ޓެންޓްތަކުން އޮޅޭ ކަހަލަ ގޮތްގޮތް މަގު އޮޅޭ ކަހަލަ ގޮތްގޮތް ވެދާނެ. އެ ފުރަތަމަ ފަހަރު ވީމަ ވާނެ ކަހަލަ ގޮތްގޮތް ތަޖުރިބާތަކެއް ނުހުންނާނެ ކުރިން. އެ ހަމަ ކުރެވުނު ތަޖުރިބާއެއް. ކޮބާ އެހެން ކުއްޖަކު ނެތްތަ؟ އަޅުގަނޑު ދެން މި ބަޝީރު މިވަގުތު އެބައިން، ބަޝީރަށް ފަހު ދެން އަޅުގަނޑު އެއްޗެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް، ކުރިއަށް ގެންދަވާ. އަޑު އިވޭދޯ؟ އަޑު އިވޭ. މި އަނެއް އެކްސްޕީރިއެންސް ކިހިނެއްތޯ ކިޔާދެންވީ؟ މި އަޅުގަނޑަށް ވަރަށް ތަފާތު ކަންނޭނގެ އަސްލު މި ތަޖުރިބާ ކުރެވުނީ. ދިވެހި ވަފުދަކާއެކު ނޫން އަސްލު ދެވުނީކީ، ސައުދީގެ ވަފުދަކާއެކު ދެވުނީ. އެހެންވީމަ. އެ ދެން ހަމަ މި ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގަޔާ އަދި ދެން ހުންނާނެ އެކި އެކި ޚަބަރުތައް ވެސް ލިބިފަ. އެކަހަލަ ތަޖުރިބާތައް ހިއްސާކޮށްލީމަ ހަމަ ރަނގަޅުވާނެ ދެން. ދެން އަނެއްހެން ތަފާތު ކަމެއް ކަންނޭނގެ ބޮޑަށް ބޭނުން އަނެއް މިހާރު ރާއްޖޭގެ މީހުން އެކްސްޕީރިއެންސް ކުރާ ގޮތަށް މިކޮޅުގަ އަޅުގަނޑުމެން ދިޔައިރު ދެން މި އަނެއްހެން އިންތިޒާމްތައް މާޝާﷲ ވަރަށް ރަނގަޅަށް ހުރި އަޅުގަނޑުމެން ދިޔަ. ދެން ދިވެހިންގެ ތެރޭގަ މި ޒިޔާރަތް ވެސް ކޮށްލެވުނު ދެވަނަ ފަހަރު. ދެން ދެވުނުއިރުގަ އަސްލު ސައުދީގެ މި ޓެންޓުތަކާ ދިވެހިން ތިބޭ ޓެންޓުތައް ވަރަށް ތަފާތުކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ދެން މި އަޅުގަނޑު ދިޔަ ޖަމާއަތުގެސް މި އަސްލު ވަކިކޮށްފަ ތިބެނީ މި އެކި ގައުމުތަކުގެ މީހުން ދޯ. މި ސައުދީގެ އެކި ހިސާބުން މީހުން ދާތީވެ، ސައުދީ މީހުންނާ މި ދެން އެހެން ގައުމުތަކުގެ މީހުންނާ އެކި މުއާމަލާތް ކުރަން އުނދަގޫވެދާނެތީ އެގޮތަށް ވަކިކޮށްފަ ތިބެނީ. ދެން އަޅުގަނޑު އަސްލު ކިޔަވާ ކުދިން ވީމަ ސީދާ ސައުދީ މީހުންނާއެކު މި ޖާގަ ލިބުނީ އަރަބި ދަންނާތީ. ދެން މި އަސްލު ޙައްޖަށް ގޮސް އެންމެ އިހުސާސް ކުރަން އެންމެ އުނދަގޫ ކަމަކީ ހޫނު އަސްލުގަ. ދެން މި ދުވަސްކޮޅަކީ ސައުދީ އަނެއް އެންމެ ހޫނު ދުވަސްކޮޅު. އަނެއްހެން ބުނަންޏާ އަނެއް އަދި ފިނި މޫސުމެއްގަ އެކްސްޕީރިއެންސެއް ނުކުރެވޭ ދުވަހަކުވެސް. ދެން އަނެއް ފިނި މޫސުމެއް ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ. މި ހޫނު މޫސުމް ވާތީ ފެން ވެސް ހުންނަނީ ވަރަށް ބޮޑަށް ހޫނުވެފަ. މި ވުޟޫ ކުރަން ފެން ނެގިޔަސް ހަމަ ފިހޭހެން ހީވަނީ. އެގޮތަށް އަސްލު ސައުދީގަ ފެން އެއްޗިހި ވެސް ހުންނަނީ. މިހާރު ބަޝީރު ތިހުރީ މި ސައުދީ އަރަބިއާގެ ކޮން ރަށެއްގަތޯ؟ މިހާރު މިވަގުތު މިހިރީ ބުރައިދާ. ތިތަނުގެ ފިނިހޫނުމިން މިހާރު؟ މިހާރު މިވަގުތު ހުރީ 47 ޑިގްރީ އަޅުގަނޑު. ދެން އަދި މައްކާ ކޮޅު އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ހޫނުވާނެ އަދި މިއަށްވުރެ ވެސް. އެއީ އާންމުކޮށް އަޅުގަނޑު މި ފިނި މޫސުމުގެ ވެސް މައްކާއަށް ދެވޭއިރަށް ހޫނުކަން އިހުސާސް ކުރެވެނީ. އެހެންވީމަ އަދި މިހާރު ވެސް މާ ހޫނުވާނެހެން ހީވަނީ މައްކާ ވެސް. އަނެއް އަޅުގަނޑު ހީވަނީ އިއްބެމެން ކިޔާދީފިން އަނެއް ކުރިއަށް ބައިގަ ދެއްތޯ؟ އެކްސްޕީރިއެންސް އަސްލު. ސުވާލެއް ކޮށްލިޔަކަން އަޅުގަނޑު ހީވަނީ ބޮޑަށް އަސްލު ފަސޭހަ ވާނެ މި ތަފާތު ކަމެއް ފާހަގަކޮށްދޭން. ބޮޑަށް މި އަމިއްލަ ތަޖުރިބާ ދެން މި ބަޝީރަށް ވެސް އަޑު އިވިފަ ހުންނާނެ އާންމުކޮށް މި ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ނުވަތަ ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން މި އަޅުކަން އަދާކުރުމުގަ އެ ދިމާވާ ދަތިތަކާ މި ކަންކަން މި ހުންނަނީ ކިހިނެއްތޯ. ދެން މި އާންމުކޮށް ރާއްޖޭން ޙައްޖަށް މިދަނީ މި މުސްކުޅިން ދުވަސްވީ މީހުން. އެހެންވީމަ ދުވަސްވީ މީހުންނާ ޒުވާން އުމުރުގަ ޙައްޖަށް ދިޔުމާ މިކަން ތަފާތަކީ ކޮބާތޯ ހަމަ ހިއްސާކޮށްލުން ރަނގަޅުކަމަށް ފެނޭ. އާދެ، މި އަސްލު އައިޗި އަޅުގަނޑު ވަރަށް ދުރުގަ އުޅޭތީ މި އަނެއް އާންމުކޮށް ޙައްޖުވެރިންނާ ޢުމްރާވެރިންނަކަސް ދިމައެއް ނުވެވޭ. ދެން އަނެއް މިކޮޅުން އަޅުގަނޑުމެން މައްކާ ހިސާބަށް ދާން ވެސް 12 ވަރަކަށް ގަޑިއިރު ނަގާ ހަގީގަތުގަ މި ދުއްވާ ހަދަންޏާ. ދެން އެކަމަކުވެސް އަނެއްހެން ތީ އަނެއް ދުވަސްވީ މީހުންނާ ދެން މި މަންޒަރުތައް އަސްލު ފެނޭ ހަގީގަތުގަ ޢުމްރާއަށް ގޮސް، ޙައްޖަށް ގޮސް އުޅުނުއިރު ވެސް. ހަގީގަތުގަ އަސްލު މި އަޅުކަންތަކެއް ނުކުރެވޭނެ މި ޒުވާން އުމުރު ގޮސްގެން ނޫނީ ހަގީގަތުގަ ކުރަންޖެހޭ ގޮތަކަށް. ދެން ނުކުރެވޭނެއެކޭ ނުބުނާނެ، އެކަމަކުވެސް އަސްލު މީހާގެ މި ހަށިގަނޑުން ހިތްވަރު ނެރެގެން އަސްލު ކުރެވޭ އަޅުކަންތައް މި ޙައްޖާ ޢުމްރާ އަޅުކަންތައް. އެހެން އަސްލު ވަރަށް ހާލު ދުވަސްވީ މީހުން މި އަޅުކަން އަދާކުރާ އަސްލު އުޅޭތަން ފެންނަނީ. އެއީ އަމިއްލައަށް ވެސް ގޮސްގެން މި އަނެއް ކުރަންޖެހޭ ރަނގަޅު ގޮތަކަށް ނުކުރެވޭ މީހެއްގެ އެހީގަ އުޅެންޖެހޭނެ. އެހެންވީމަ އަސްލު އެމީހުން ވެސް އަސްލު ވަރަށް ދެރަވެ ތިބެން ހަގީގަތުގަ. އަސްލު ކުރަންޖެހޭ ގޮތަށް އެމީހުން ކުރުމަށް ފުރުސަތު ނުދީފަ އޮތީ. އެހެން މި މިސާލަކަށް ބުނަންޏާމުން ޠަވާފު ކުރާއިރުގަވެސް މީހެއްގެ އެހީގަ އަސްލު ޠަވާފު ކުރާ، ނޫނިއްޔާމު ސަޢުޔު ކުރާއިރުވެސް. ނޫނީ ދެން ޢަރަފާތް ތެރޭގަ މި ނޫނިއްޔާމު ޙައްޖު ތެރޭގަ މިނާ، މުޒްދަލިފާ، ޢަރަފާތް މިތަންތަނަށް ދާއިރުގަވެސް މި އަސްލު އަނެއް ރާއްޖޭގަ އަޅުގަނޑު ހީވަނީ ބަހުގަ ކަންނޭނގެ ދަތުރު ކުރަނީ. އެކަމަކު އަޅުގަނޑުމެން އަސްލު ދަތުރު ކުރީ ރެއިލްގަ. އެއީ ޢަރަފާތުން މުޒްދަލިފާ، މުޒްދަލިފާއިން މިނާ، އެގޮތަށް މި ހުރިހާ ތަނަކަށް ހަމަ ހިލަ އުކަން ވެސް މި ހުރިހާ ތަނަކަށް އަޅުގަނޑު ދަތުރު ކުރަނީ ވަރަށް ފަސޭހަކޮށް އަސްލު މި ޓްރޭންގަ އެތާގަ. އެކަމު ރާއްޖޭގެ އަޅުގަނޑު ހީވަނީ ބައެއް މީހުން ބަސްތަކުގަ ހެން ދަތުރު ކުރަނީ. ދެން ބަސްތަކުގަ ދަތުރު ކުރަންޏާ އާންމުކޮށް ވަރަށް ބޮޑަށް ހުންނަ އުނދަގޫ ކަންތައް. އަޅުގަނޑު މިހާރު މި ހިސާބުން ބަހުގަ ދާއިރަށް ވެސް ގިނަ ފަހަރަށް މައްކާ ދެވޭއިރު އަސްލުގަ މީހާ އެއްކޮށް ލޮޑުވެފަ ވަރުބަލިވެފަ ހުންނަނީ ހަގީގަތު އިށީނދެ އިނަސް. ދެން އަނެއްހެން ތަފާތު ކަމަކަށް ފެނުނު ކަމަކަށް އަޅުގަނޑު މިހާރު މާބޮޑަކަށް ހަނދާނެއް ނެތް. މި ދުވަސްވީ މީހުންގެ ތެރެއިން. ދެން ދިވެހިން ވެސް އެހެން އާއްމުކޮށް ނުފެންނަ. ދެން އަޅުގަނޑު ގުރޫޕުން ވެސް އެހެން އަސްލު ހަގީގަތުގަ އެހާ ދުވަސްވީ މީހުން ނުފެންނަ ސައޫދީ މީހުން ތެރެއަކުން. ހަމަ އަނެއްހެން މި ޒުވާން އުމުރުގެ މީހުން އަޅުގަނޑުމެންނާ ބައިވެރިވި ފަހަރުގަ. އަސްލު މި އާދަންމެން އެ އުޅޭ ސަރަހައްދަކީ މައްކާޔާ ވަރަށް ދުރު ސަރަހައްދެއް. އެކަމަކު އަޅުގަނޑުމެން އުޅުނީ މަދީނާގަ. މަދީނާގަ އުޅޭއިރުގަ ވާގޮތަކީ އާއްމު ގޮތެއްގަ ހައްޖުވެރިންނާ އެކީގަ ވަރަށް ގިނަ ވަގުތު ހަމަ ހޭދަ ކުރެވޭނެ. އެއީ މިހާރު މިސާލަކަށް ބަލާނަމަ، ފުރަތަމަ ހައްޖުވެރިން އަނެއް އުމްރާ ކޮށްފަ، ފުރަތަމަ ޤުދޫމު ކޮށްފަ އަންނާނީ އަނެއް މަދީނާ. އެހެން މަދީނާގަ އެމީހުން ހޭދަކުރާ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ހަމަ އެމީހުންނާ އެކީގަ އުޅުމުގެ ވަގުތު ލިބޭ. ދެން އެގޮތުން ހަމަ މަދީނާގެ ތަންތަނަށް ޒިޔާރަތް ކުރުމާ، މަދީނާގެ ތަންތަން ދައްކާލުމުގެ ކަންކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަރަކާތްތެރި ވެމުންދޭ. އެހެން އެ އަސްލު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ހަމަ އެ އުނދަގޫތައް، މީހުން އެ އުފުލަމުންދާ އުނދަގޫތައް. މިސާލަކަށް މުސްކުޅި ބައެއް ހާލަތުގަ އެބަ އާދޭ ވަރަށް މުސްކުޅި މީހުން ހަމަ އެކަނީގަ ހަމަ ނޫޅެވޭ ވަރުގެ މީހުން އެބަ އާދޭ. އަނެއް ބަލި ހާލަތު ހުންނަ ގޮތުން ވެސް ހަމަ އަނެއްހެން ވަރަށް އަޅުގަނޑުމެންނަށް ވެސް އުނދަގޫވާ ކަހަލަ. މި ބުނާ ވާހަކަ ބަލި މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވެސް އުނދަގޫވާނެ، ގެންގުޅޭ މީހަށް އުނދަގޫވާނެ. މިސާލަކަށް އަނެއް ކުޑަކަމުދާ ކަންކަމުގަ ބަލި ހުންނަ ކަހަލަ މީސް މީހުން. އަޅުގަނޑަށް ހަމަ ފެނުނު އެއްދުވަހަކު މީހަކު މުންޑު ހިއްލާލައިގެން ދާން ހަމަ އޭނަ ކުޑަކަމު ވެސް ދެވެމުން ދަނީ. އެފަދަ ހާލުގަ ތިބޭ މީހުން ވެސް އެބަ އާދޭ. ހައްޖަށް ވަރަށް އުނދަގޫ ހާލަތެއް އެއީކީ އެމީހެއް ވެސް ހަގީގަތުގަ. އެ ބަލަން ތިބޭ މީހުންނަށް ވެސް ހަވާލުގަ ދާ މީހާ ވެސް އޭނައަށް ވެސް އޭގެ އަސްލު ވަރަށް އުނދަގޫ ހާލަތަކަށް ވާނެ އެކަހަލަ ހާލަތެއްގަ ހައްޖުގެ އަޅުކަން އަދާކުރުމަކީ. އެކަމަ އަސްލު މުހިއްމު ކަމެއް އެއީކީ، އެ ކަހަލަ ހާލަތަކަށް މީހާ ދިޔުމުގެ ކުރީގަ ވިޔަސް އަވަހަކަށް ހަމަ މިކަހަލަ އުނދަގޫ ބޮޑެތި އަޅުކަންތައްތައް އެމީހަކަށް ވީވަރަކުން ކޮށްލެވޭތޯ މަސައްކަތް ކުރުމަކީ، އެ ފުރުސަތު ހޯދުމަށް މަސައްކަތް ކުރުމަކީ ވެސް. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަނެއް އިތުރު ހަމަ އެކްސްޕީރިއެންސް މިސާލަކަށް އަނެއް މަދީނާގެ އިނގޭ. މަދީނާގެ ވާގޮތަކީ މަދީނާ އަންނާނެ ޒިޔާރަތް ކުރާނެ ހައްޖުވެރިން ހަމަ ގުރޫޕް އެއްގޮތަށް. ދެން އަޅުގަނޑުމެން ހަމަ ހަރަކާތްތެރިވަން އެމީހުން އަންނައިރުގަ އެމީހުންނަށް ކަންކަން ފަސޭހަކޮށްދިނުމަށްޓަކާ މިސާލަކަށް، ފުރަތަމަ އައިސް ހޮޓަލުގަ ކަންކަން ހަމަޖެއްސުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ހަމަ ހަރަކާތްތެރިވާނެ. އެގޮތުން އެމީހުންގެ ލަގެޖާ ހުރިހާ ކަމެއް އަދި އޭގެ އިތުރުން އެތަނުގެ އެޑްމިނުން ކުރަން ޖެހޭ ކަންކަމާ، ރިސެޕްޝަނުން ކުރަން ޖެހޭ އެފަދަ ވަރަށް ގިނަ ކަންކަމުގަ ހަމަ ދިވެހި ކުދިން ހަރަކާތްތެރިވަމުން ދާނެ މަދީނާގަ. ދެން އެގޮތުން ހަމަ އަނެއް މަސްޖިދު ނަބަވީއާ އަދި މަދީނާގެ އެކި ތަންތަނަށް ޒިޔާރަތް ކުރުމުގަ އަޅުގަނޑުމެން ހަމަ ދާނެ. އެތަނުން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްތަނަކަށް ވާނީ މަސްޖިދު ނަބަވީގަ މިއިންނަ ރައުޟާ. ރައުޟާ ޒިޔާރަތް ކުރުން އެއީކީ އަސްލު އެންމެ މަދީނާގަ އިންނަ އެންމެ އުނދަގޫ އެއްކަންތަކީ. އޭގެ އެތަނަށް މި ރައުޟާ މި އިންނަނީ މަސްޖިދު ނަބަވީ އެތެރޭގަ މިހާރު. އެއީކީ އަސްލު ރައުޟާއަކީ އެއީކީ ސުވަރުގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް ކަމަށް ރަސޫލާ ޙަދީޘް ކުރައްވާފަ ވަނީ. ދުނިޔޭގަ ހުރި އެހެންނަމަވެސް ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް އެއީ. އެ ތަން މި އޮންނަނީ ރަސޫލާގެ ގަނޑުވަރުކޮޅާ، އެ ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރުކޮޅު. ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރުކޮޅާ އަދި އެކަލޭގެފާނު މެންބަރުކޮޅު. ޚުތުބާ ކިޔުއްވަން އެ މިސްކިތުގަ ހުންނަވާ ތަން. އެ ދޭތެރޭގަ އޮންނަ ތަންކޮޅު އެއީކީ. މިހާރު އެތަން އޮންނާނެ މަސްޖިދު ނަބަވީގެ އެތެރޭގަ. އެތަން އޮންނާނެ އެކަމު ކުލަ ތަފާތު ކޮށްލާފަ ކާޕެޓުގަ. އެތަން އޮންނާނެ ފެހިކުލައިގެ ކާޕެޓެއް އަޅާފަ. އެތަންކޮޅަށް ދިޔުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތް. އެ ވަރަށް އުނދަގޫ ކަމެއް. ހަމަ ބައެއްފަހަރަށް ހަމަ ތޮއްޖެހެމުން ގޮސް އެތަނުގަ ހަމަ ވާނުވާ ނޭނގޭ ހިސާބަށް ބައެއް މީހުން ކަންކަން ހަމަ ދާނެ. އެގޮތުން އަޅުގަނޑުގެ ރައްޓެއްސެއް އެއްފަހަރަކު އަނެއް ހައްޖަށް މިދިޔައީ. ގޮސް އަޅުގަނޑު ކައިރީގަ ބުނެފި ޔާމީނަށް ކޮންމެހެން ވެސް ޖެހޭނެ ތިމަންނަ ރައުޟާއަށް ވައްދާދޭން. އަހަރެން ބުނެފި ތިކަން މަ ކޮށްދޭނަމޭ، އެކަމަކު މަގޭ ހުންނާނެ ބަލަހައްޓަން ކައިރީގަ ވާނުވާ އަންގާލަ އެއްޗެއް. މީނަ ވައްދާފިން. ވެއްދިޔަ މީނަ ބުނި ދެކެ މި ވާވަރު ކަމެއް ނޫނޭ. ޔާމީން ބުނިހެންނޭ ބުނި މިކަން މިވަނީ. ހަމަ މަތިންނޭ ތިމަންނަ ވެސް ދިޔައީ. ފައިން ނުޖެހުނު ތިމަންނަ. އެހެން ބައެއް ފަހަރަށް ދާނެ އެކަހަލަ ވަރަށް މަޖާ ވާހަކަ މީހުން އަތު ހަމަ. އެއްގޮތަކަށް ތިމަންނަކަށް ނޭނގުނޭ ވީނުވީއެއް. ވަނުމަށްފަހުގަ ދެން ހަމަ އަނެއްކޮޅު ނިކުންނަށޭ މި ޖެހުނީ. ނިކުމުނީމައި މި އެނގުނީ ނިކުމެއްޖެކަން ވެސް. އެތަން މި އިންނަނީ މިސްކިތުގެ އެއްދޮރުން ނިކުމެގެން އަނެއްދޮރުން، އެއްދޮރުން ވަދެގެން އަނެއްދޮރުން ނިކުމޭ ގޮތަށް އިންނާނެ އެތަން. އެހެން ނޫނީ ވާނެ ގޮތެއް މީހުން އަނެއްކާވެސް އޮޅޭނީތާ ހަމަ. އެތަނަށް އެކަމު ގެންދާނެ ވެސް ހަމަ ގުރޫޕް ބަހައިގެން. އެކަމު އެވަރުން ގެންދާއިރުގަ ވެސް ވާވަރު އެ އެހާ ގިނަ މީހުން ވީމަ އެމީހުން ހަމަ މެނޭޖް ނުކުރެވޭނެ. އެ ކިތަންމެ ރަނގަޅަކަށް މެނޭޖް ކުރަން ގަވާއިދާ އެއްޗެއް ހަދާފަ ހުއްޓަކަސް، ގަވާއިދާ އެއްޗެއް ހަދާފަ ހުއްޓަކަސް އެހާ ގިނަ މީހުންނެއް އެހާ ފަސޭހައެއް ނުވާނެ. އެކި އުމުރު އުމުރުގެ މީހުންނެއް ގެންގުޅޭ ކަރޭ ތަންތަނުގަ. މިސާލަކަށް އެތަނުގަ ބުނެފަ އޮންނާނެ އެތަނުގަ މަޑުވެސް ނުކުރާށޭ، ނަމާދު ކުރަން ނުތިބޭށޭ، އަދި ދުޢާ ކުރަން ނުތިބޭށޭ. އެކަމަކު ވެސް ހަމަ އެއްކަލަ ދާ މީހަށް ވާނެ ގޮތަކީ މީ ތިމަންނަ ލިބުނު އެންމެ ފަހު ފުރުސަތެއް ނުވަތަ އިތުރު ފުރުސަތެއް ތިމަންނަ ދެން ނުލިބިދާނެ ކިޔާފަ ހިތަށް އަރާވެސް ބޭނުންވާނީ ވީ އެންމެ ރަނގަޅަކަށް އެންމެ ގިނަ ވަގުތެއް އެތަނުގަ ހޭދަކޮށް ވީ އެންމެ ގިނަ ކަމެއް އެތަނުގަ ކޮށްފަ އަންނަ ކޮންމެވެސް ބޭނުންވާނެ. އެހެންވީމަ އަސްލު އެކަހަލަ ކަންކަން އެތަނުގައި ހިނގަނީ. އަޅުގަނޑުމެން ހިތަށް އަރާނެ ބައެއް ފަހަރު އަސްލު ޙައްޖަށް ދާ މީހުން ނުވަތަ ޢުމްރާއަށް ދާ މީހުން އެ އުޅޭ ގޮތުންނޭ އަސްލުގައި އެ މީހުންނަށް އެ އުނދަގޫތައް ނުވަތަ ގެއްލުންތައް އެ ލިބިގެން ދަނީ. އަސްލު އެ ވަރަށް ބޮޑު ތަފާތެއް އަސްލު އެތަނަށް ދެވުނީމަ ވާނެ. އެ އުމުރުން ލިބޭ ވަރަށް އެންމެ ފުރުސަތެއް ހަގީގަތުގަ މި ފުރުސަތަކީ ދޯ. ގިނަ މީހުންނަށް ހަމަ. އެހެން ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން ހޯދާ ފުރުސަތަކަށް ވާއިރުގަ ލިބޭ ފުރުސަތަކަށް ވާއިރުގަ އެމީހުން ކޮންމެވެސް ބޭނުންވާނެ އެކަން އެންމެ ރަނގަޅަކަށް ކުރަން. ދެވަނަ ފުރުސަތެއް ލިބޭނެ ކަމުގެ ގެރެންޓީ ނޯންނާތީ. އެހެންކަމުން އެގޮތަށް އެކަން ކުރުމުގެ ތެރޭގަ އެ ހުރިހާ އެންމެން އެގޮތަށް އެ މަސައްކަތް ކުރަންޏާމު އެކަހަލަ ކަންކަން ވެސް ހަމަ ދިމާވެދާނެ. މީކީ އެންމެ ދެ މީހެއް ތިން މީހެއް ނޫން، މީ ބިލިއަނުން ބިލިއަނުން މީހުން މި އުޅެނީ މިތަނުން. އެހެންވީމަ އަސްލު އެކަހަލަ މައްސަލަތައް ބޮޑަށް އެ ދިމާވެގެން ދަނީ. ކޮންމެހެން އެކި ބަޔަކު މީހުން ކުށްވެރި ކުރަން ޖެހޭ ވަރަށް ކަންކަމެއް ވެސް ނޫން ކަންނޭނގެ. އެކި ދޯ އެކަހަލަ މީހުން އެކި އުމުރުފުރާގެ މީހުން އެކި ހާލަތުގެ މީހުން އެހެން އުޅޭއިރުގަ އެކަހަލަ ކަންކަން ދިމާވަނީ. އެއީ ކަމަށް ބޮޑަށް ލަފާކުރަން. ދެން މީހުން ގެއްލުން ކަންތައްތަކެއް ވެސް ހަމަ ދިމާވާ ކަންކަން. އެގޮތުން އެއްފަހަރަކު ދިޔައިން އަނެއް ދިވެހި ގުރޫޕަކާ އެކީގަ ޙައްޖަށް ދިޔަ ފަހަރެއް. މީހުން ގެއްލިގެން ހޯދަން ދާނެ ބުނީ މިނާ ތެރޭގަ. އަޅުގަނޑަކަށް އަސްލުގަ ނޭނގެ މިނާ ތެރޭ ގޮތަކަށެއް އެ އުޅޭކަށެއް. އެހެންނަމަވެސް ދެން މިހާރު ދެން ފޯނުތަކުގަ ހުންނާނެ ދޯ ޗާޓް. ޗާޓްތަކާ މެޕްތަކާ އެއްޗެހި ހުންނައިރުގަ ދެން ކޮންމެސް ވަރަކަށް އެނގޭނެ. ދެން ގުރޫޕް މީހަކާ އައިސް ކިޔާފި މިއުޅެނީ މީހަކު ގެއްލިގެންނޭ، މި މީހުން ތިބި ކަމަށް ތިމަންނަމެންނަށް ލަފާކުރަނީ މިވެނި ހިސާބެއްގައި ޗާޓުން ދައްކާލާފަ ބުނެ. ދެން އަޅުގަނޑުވެސް ހަމަ ފޯނު ބަލާލާފަ ހިނގާގަނެއްޖެ ދެން ދިދައިން ހިފާ. ދެން އާންމުކޮށް ގެންދާނެ ދިދައިން. ބޮޑު ދިދައިން ހިފައިގެން ދާނީ. ދެން ދިވެހިރާއްޖޭގެ ދިވެހިން ގެންގުޅޭ. އޭރުން ދެން އެ ދިދަ ކައިރިއަށް މީހުން އަންނަން ޖެހޭނެ. އެކަހަލަ ގޮތަކަށް ދެން އިންސްޓްރަކްޝަން ދީފަ ހުންނަނީ ކަމަށް ވެދާނެ ދެން. ކޮންމެސް އަޅުގަނޑު ހިނގައްޖެ އެ ތަނަކަށް. ދެން އެ ތަނުގަ މި ވާގޮތަކީ މި ބުނަނީ އެތާ އިންނާނެ ބުރިޖެއް. އެ ބުރިޖު ދަށުގަ އެމީހުން މި ތިބީ. އަޅުގަނޑު ހިނގައްޖެ އެތަނަށް. އެތަނަށް ދިޔައިރުގަ މިތާ މި ހުސް ބުރިޖް، އެންމެ ބުރިޖެއް ނޫން މިތާ މި އޮތީ. ހުސް ބުރިޖެއް އެތާ މި އޮތީ. ދެން އަޅުގަނޑު ބުނީ ކޮންތާކު ތި؟ ހަމަ އޭނަ ގުޅާލީ ބުނޭ ތިމަންނަ ބުރިޖު ދަށުގައި. ހަމަ ގުޅާލީ އޭނަ ބުނީ ބުރިޖު ދަށުގައި ތިމަންނަ. އަހަރެން ބުނީ ހަމަ އަހަރެން ވީ ބުރިޖު ދަށުގައި ދޯ އަހަރެންވެސް ބުނެވޭނެ ހަމަ. އެއްގޮތަކަށް އޭނައަކަށް ނޭނގުނު އެތަނަކުން އެހެން އިތުރު އަލާމާތެއް ބުނެދޭކަށެއް. ދެން މިތާ މިހުރީ ހުސް ޓޮއިލެޓް ރޫމްތަކެއް. އަޅުގަނޑު ބުނީ މި ކައިރީގަ ދެން އެތަނުގަ އެބަހުއްޓޭ، އެބަހުރި ނަންބަރެއް ޖަހާފައިވެސް. އެތަނަކުން ނޭނގެ ނަންބަރެއް ކިޔާކަށް އޭނައަކަށެއް. ދެން މުޅި އެތަނުގަ ހޯދަމުން ހޯދަމުން އެތައް އިރެއް ވީފަހުން އޭނަ ފެނުނީ. އޭރުގެ ދެމަފިރިން ހަމަ މިތިބީ އެތަނުން. އެކަހަލަ ވަރުގެ ކަންތައްތައް ހުންނާނެ މީހުން ހޯދުމުގަ ދިމާވެފަ. ބައެއް ފަހަރަށް ވާތީ މީހުން އަނެއް އަރަފާތަށް ގޮއްސަ އޭގެ އަނެއްދުވަހު މައްކާއަށް ގޮއްސަ އަދި މިނާއަށް ވެސް އެބަ އާދޭ ބައެއް މީހުން. ހަމަ ނޭނގެން ދެވޭ ހިސާބު ހިސާބު އޭގެ. އެހެން ގުރޫޕްތަކުގެ މީހުން ވަރަށް ކުޅަދާނަ ވާނެ މިހާރު އެކަހަލަ ކަންކަން. ކޮބާ އަލީ ޝަހީދު އަތުވެއްޖެ، އަލީ ޝަހީދު ކޮންމެ އެއްޗެއް ކިޔާދީފަ. އައްޔަ ކޮބާ އަޑު ލިބޭތަ؟ އަލީ ޝަހީދު އަޑު ލިބޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ކުޑަކަމެއް ފާހަގަކޮށްލަން މި ޙައްޖާ ޢުމްރާގެ ތަޖުރިބާ ދެން މި މިއަދުގެ މައިގަނޑު މައުޟޫޢަކަށް މިއޮތީ. އެހެންނަމަވެސް ދެން ބައެއް ދީނީ ޢިލްމުވެރިން ވެސް ހަމަ ވިދާޅުވެފަ ހުރި ވާހަކަތައް ދެން ދިވެހިރާއްޖޭގަ އާންމުކޮށް ޙައްޖާ ޢުމްރާގެ އަޅުކަމަށް މި ގިނައިން މިދަނީ އުމުރުން ދުވަސްވީ މީހުން. އެހެންވުމުގެ ސަބަބުން ހަމަ ދިމާވާ ވަރަށް ގިނަ ދަތިތައް ހުރޭ. ދެން ރާއްޖޭގަ ބޮޑަށް މި ވެފަ އޮންނަ ގޮތަކީ ބޮޑަށް މި ގަބޫލު ކުރެވެނީ އުމުރުން ދުވަސްވެ މުސްކުޅިވީމަ ދެން ތައުބާވުމަށް ދާ ތަނެއްގެ ގޮތުގަ މި ޙައްޖާ ޢުމްރާ. އެހެންނަމަވެސް ޙައްޖުގެ އަޅުކަމަކީ މި ކުޅަދާނަވެގެންވާ މީހާ އުމުރުން އެއްފަހަރު ކުރަން އޮންނަ ކަމެއް. އޭގަ ހަގީގަތުގަ މި ވަކި އުމުރެއް އެހެނެއް ނޯވޭ. އެހެންނަމަވެސް އެ ބޮޑެތި މީހުންގެ ގޮތުގަ މި ބެލެވެނީ މި 15 އަހަރުން މަތި. އެހެންމަ ހަގީގަތުގަ ޒުވާން އުމުރުގަ ދެންމެ އިއްބެ ބުނިހެން ޒުވާން އުމުރުގަ ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަދާކުރަން ދިޔުމަކީ އެއީ އެ ލިބިގެންދާނެ ހަގީގަތުގަ ވަރަށް ބޮޑު ފަސޭހަ. ދެން ބައެއް ޙައްޖު ގުރޫޕްތަކުގެ މި ބޭފުޅުން ވެސް ހަމަ ދައްކާފަ ހުރި މި ވާހަކަތަކަށް ބަލާއިރުގަ އުމުރުން ދުވަސްވީ މީހުން ގިނައިން ޙައްޖަށް މިދަނީ. އެހެންވުމުގެ ސަބަބުން އަސްލު އެ ބޭފުޅުންނަށް އެ ބޭނުންވާ ގޮތަށް ޙައްޖުގެ ނުވަތަ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަށް ހަގީގަތުގަ ވަރަށް ގިނަ ދަތިތަކާ ދިމާވޭ. އެއީ ވަރަށް ބައިވަރު މީހުން ޙައްޖަށް މިދަނީ. ގާތްގަނޑަކަށް 2.1 މިލިއަން މީހުން އެވްރެޖްކޮށް ކޮންމެ އަހަރަކުވެސް ޙައްޖަށް އެބަދޭ. އެހެންމަ އެތައް ބައެއްގެ ތެރޭގަ އެކަންކަން ކުރަން ވަރަށް ބޮޑަށް އެމީހުންނަށް އަދި ދަތިވޭ. އަދި ހާއްސަކޮށް މި މައްކާގެ ނުވަތަ އަރަފާތު ބިމަކީ މި ހޫނު ގަދަ ތަނެއްވީމަ، ރާއްޖޭގައި މި ނޯމަލް ޓެމްޕަރޭޗާގެ އިންނަ ތަނެއް. އެހެންވީމަ މިކަމުގެ ސަބަބުން ވެސް މީހުންނަށް ވަރަށް ގިނަ ދަތިތައް އެބަ ދިމާވޭ. ދެން ދުވަސްވުމުގެ ސަބަބުން އެއްކަ ލޯބޯ ކޮށި މީހުން މި ގިނައިން މި އުޅެނީ ހަމަ ދުވަސްވީ މީހުން. އެހެންވީމަ މި ކަންކަން ހަނދާން ނެތުމާ، އެ މި ބުނާ އެއްޗެހި އަޑުނޭހުމާ، މިކަހަލަ ކަންކަން އެބަ ދިމާވޭ. ބައެއް ހަމަ ޙައްޖު ގުރޫޕްތަކުގެ މީހުން އެބަ ބުނޭ، ބައެއް ހަމަ މީހުން އެބަ ބޭނުންވޭ ހަމަ ހިނގާލަން ދާން ވެސް ހަމަ. މި މީހުން ގެއްލިގެން ގިނަ ފަހަރަށް އެބޭފުޅުން ވިދާޅުވަނީ ހޯދަން ދާއިރަށް މި ދިމާވާ ގޮތަކީ ހަމަ އެއްކަލަ ބުނާހެން އެ ހިނގާލަން ދިޔުން ކަހަލަ ކަންކަން މީހުން ކުރަނިއްޔޭ. ދެން އެހެންވީމަ ޢަރަބި ބަސް ނުވެން އެނގޭ ނޭނގޭތީވެ ދެވޭ ނުދެވޭ ތަނެއް ނޭނގި ގެއްލުމާ މިކަހަލަ ކަންކަން އެބަ ދިމާވޭ. ދެން އޭގެ އިތުރުން މިސާލަކަށް މި ޠަވާފު ކުރުން، ހިލަ އުކުން ކަހަލަ ކަންކަން ކުރަން އަމިއްލައަށް ނުކުރެވޭތީ މީހުންނަށް މި ފައިސާ ދީގެން ނުވަތަ މީހުންގެ އެހީތެރިކަން ހޯދައިގެން ކުރާ ވާހަކަ މީ އަހަރުމެން ހަމަ އެންމެން ވެސް އަޑުއިވޭ ވާހަކައެއް. އެހެންވީމަ ހަގީގަތުގަ ޒުވާން އުމުރުގަ މި ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަކީ އެއީ އެ މީހުންނަށްވެސް މި ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަދި ވަރަށް ބޮޑު ފަސޭހައެއް. އެއީ އެ އަޅުކަން އެ އަދާ ކުރަންވާ އެންމެ ފުރިހަމަ ގޮތުގަ މި އަދާ ކުރެވޭ ކަމުގެ މި އިޙްސާސް އެމީހާ ކުރެވިގެން ދާނެ މީހެއްގެ އެހީތެރިކަމެއް ނެތި. އޭނަ އަމިއްލައަށް ހަގީގަތުގަ މި ފިޒިކަލް ޕަވާ ވަރަށް ބޮޑަށް ހުރެގެން ކުރެވޭ ކަމެއް ޙައްޖުގެ އަޅުކަމަކީ. މި ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމާ، ހަތް ބުރު ޖެހުމާ، އެކި ތަންތަނަށް ދަތުރު ކުރަން ޖެހުމާ، މިކަހަލަ ވަރަށް ދިގު ދަތުރުތައް ވެސް އެބަ ކުރަން ޖެހޭ. ވަރަށް ބައިބޯ މީހުންތަކުގެ ތެރޭގަ މި އުޅެން ޖެހޭނެ. މިސާލަކަށް އަހަރުންނަށް އެނގޭނެ މިތާ މާލޭގަ މި އޮންނަ މި ބާޒާރު އޮންނަ ރޭރޭ އެ ބާރު ބޮޑުވާ ވަރު. އެމަ އިއްބެ ދެއްކި ވާހަކައިން ހަމަ އެކަހަލަ އިޙްސާސެއް ހަގީގަތުގަ މީހުން ބާރު ބޮޑުވެގެން ދާއިރުގަ، މީހުން ގިނަވެގެން ތޮއްޖެހިގެން ދާއިރުގަ މި މައިގަނޑު ގޮތެއްގަ މި ކުރެވެނީ. ހަމަ ނޭވާ ހާސްވެގެން މީހުން މަރުވެފަވެސް އެބަހުރި. އެ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޒުވާން އުމުރުގަ ހަމަ މަސައްކަތް ކުރެވޭ އުމުރުގަ ގައިގަ ބާރުހުރި އުމުރުގަ ފައިސާކޮޅެއް އެއްކޮށްލައިގެން ޙައްޖަށް ދެވޭތޯ މަސައްކަތް ކުރުމަކީ އެއީ ހަމަ މީ ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ މީ މީސްމީހުން ކިޔާދީފަ ހުންނަ ވާހަކަތަކަށް ބަލާއިރުގަ މި ބުނާ ކަހަލަ ދަތިތައް ހަމަ ވަރަށް ބޮޑަށް މީހުންނަށް ދިމާވޭ ދުވަސްވީ މީ ދުވަސްވުމުގެ ސަބަބުން. އެހެންނު އިއްބެ؟ ރަނގަޅު. އަސްލު މިހާރު ވަރަށް ގިނައިން ފެނޭ ޒުވާން ކުދިން، ހަމަ ޅަ ކުދިން ހަމަ ވަރަށް ގިނައިން ފެނޭ. އަޅުގަނޑު ހަމަ ފަހުން ކޮޅަށް އައިރުގަ ހަމަ ވަރަށް ގިނަ ހަމަ ދިމާވި ހަމަ ޒުވާން ކުދިން، އުމުރުފުރާ ކުދިން ހަމަ ޙައްޖަށް ވެސް އަދި ޢުމްރާއަށް ވެސް ދާކަށް. އެދެން ފަސޭހަ ވެސް ކަމެއް ދޯ އެގޮތަށް ހަމަ މާބޮޑު އެއްޗެއް ދައްކާކަށް ޖެހޭނު އަސްލު ނިސްބަތަށް ބަލާއިރު، އަޅުގަނޑުމެން ކުރާ ހަރަދުތަކަށް ބަލާއިރު. މިސާލަކަށް ޢުމްރާއަކަށް މިހާރު ދެވޭނެ 20 ވަރަކަށް ހާސް ރުފިޔާ ދެވޭކޮށް. އޭކީ އަނެއްހެން ބުނާނަމަ މިހާރުގެ އާންމުކޮށް މަސައްކަތް ކުރާ ޒުވާނަކަށް ބަލާއިރުގަ އެ މާބޮޑު އެއްޗެއް ނޫން ކަންނޭނގެ އަޅުގަނޑުމެންގެ ހަރަދުތައް މިހާރު ކުރަމުންދާ ވަރަށް ބަލާއިރުގަ ވެސް ހަމަ އަގުބޮޑެތި އެއްޗެއް އަޅުގަނޑުމެން ގަންނަނީ. އެގޮތަށް ހަމަ އަޅުގަނޑުމެން ސޭވް ކޮށްލާ ކަމަށް ވާނަމަ ދެތިން ހަތަރު އަހަރަކުން އަޅުގަނޑުމެންނަށް ޢުމްރާއަށް ނުދެވޭ ވަރެއް ނުވެވާނެ ކަންނޭނގެ މިހާރު. ދެން ހަމަ އެގޮތަށް އެ ވިސްނުން ގެންގުޅެފި ކަމަށް ވާނަމަ އޭކީ އުނދަގޫ ކަމެއް ނޫން. އެހެންނަމަވެސް އޭގެން އެކަހަލަ ވިސްނުމެއް ނުގެންގުޅެ އަޅުގަނޑުމެން ސޭވް ވެސް ނުކޮށް ކުރިއަށްދާ ކަމަށް ވާނަމަ އޭގެ ނުހުންނާނެ މާބޮޑު ކަންތައް ކުރެވޭ ރުފިޔާއަކުން. ރުފިޔާގެ އެކަހަލަ އެއްޗެއް އެ އެމީހަކު ބޭނުންވާ ކަމަކަށް އެމީހަކު އެ ހަރަދު ކުރަމުން ދާނެ. އެހެންވެ މިކަމަށް ވެސް ހަމަ ބަޖެޓެއް ހަދާލާ ބޭނުން ހަމަ ވަރަށް ރަނގަޅުވާނެ ކޮންމެ. އިއްބެ ދެން މީގަ މި ހަމަ މި ހިތަށް އަރާފާނެ، ހިތަށް އަރާ ސުވާލެއް ޙައްޖަށް ނުގޮސް މި ޢުމްރާއަށް ދެވިދާނެ ބާއޭ؟ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ދެވިދާނެ ޙައްޖަށް ނުގޮސް ވެސް ޢުމްރާއަށް ވެސް ހަމަ. ދެން ޙައްޖަށް ދިޔާމަ ލިބޭނެ ފައިދާއަކީ ޙައްޖުގަ ވެއްޖާ މިސާލަކަށް ފުރަތަމަސް ކުރާނީ ޢުމްރާއެއް. ހަމަ އެއަށްފަހުގަ ދެން ފަހުން ވެސް ހަމަ ޢުމްރާ ކުރެވޭނެ. އެހެންމަ ޙައްޖުގެ ތެރޭގަ ހަމަ ޢުމްރާ އެބަ އެހެންމަ އެކަން އެގޮތަށް ކުރެވެން އޮތް މީހަކު ވެއްޖިއްޔާ ހަމަ އެގޮތަށް ވެސް ހަމަ ރަނގަޅުވާނެ ދިޔުން. އެކަމަކު ޢުމްރާ އެކަންޏެއް ތިމަންނަ ދާނީ ހިތަށް ހަމަ ޢުމްރާ އެކަނި ހަމަ ދެވިދާނެ އަދި ފަހުން ދެން ޙައްޖު ވާން ވެސް އެގޮތަށް ވެސް ހަމަ އަދާ ދެވިދާނެ އިސް މައްސަލައެއް ނޫން. ދެން ޢުމްރާއެއްގަ އާންމުކޮށް ހަމަ ދެ ޢުމްރާ ވާނެ ކޮންމެ ގުރޫޕަކުން ދިޔަސް އަދި އަމިއްލަ ދިޔަސް ހަމަ ދެ ޢުމްރާ ވެވޭނެތަ؟ މިސާލަކަށް ފުރަތަމަ މިކޮޅުން ގޮއްސަ ވާނީ ޢުމްރާއެއް، އަނެއްކާ މަދީނާއަށް ގޮއްސަ ދަމުން ވެސް ހަމަ ޢުމްރާއެއް ވެވޭނެ. އެހެންމަ ޢުމްރާއަކަށް ދިޔަ ހަމަ ދެ ޢުމްރާ ކޮށްގެން އާދެވޭނެ. މިހާރު ހައިޝަމް އެބައިން ޖޮއިން ކޮށްލާފަ. ހައިޝަމް އެއްވެސް ވާހަކައެއް އަސްލު އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މިހާރު މި ވަރަށް ގިނަ މި ހިޔާލު ތަފާތުވާ ކަމެއްދޯ މިހާރު މި ރާއްޖޭގަ ގިނަ ޒުވާނުންނަކީ މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ކުދިންދޯ. އެހެންވާނެ. ބައެއް އިލްމުވެރިން އެހެން ކަލަ މީ ކުރިން އަޅުގަނޑުމެން އެހެން ސުވާލު ކޮށްލީމަ ބުނޭ މި ޓޫރިޒަމް އިންޑަސްޓްރީން ލިބޭ ލާރިއަކީ މާ އެދެވިގެން ވާ ކަހަލަ ލާރިއެއް ނޫނޭ، އެހާ އެކަށީގެން ނުވާނެ ދޯ، އެކަހަލަ ކަންތައްތައް ކުރާކަށް ވެސް ބައެއް އިލްމުވެރިން އެކަމުގެ ޚިލާފުވުންތަކެއް އެބަ އުޅޭ ދޯ. އެހެންވީމަ މިކަމަށް އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ ރަނގަޅު އެއްޗެއް ބުނެދޭން މިކަމުގަ. އަނެއްކާ ރަނގަޅު ކަމެއްބާއޭ މިސާލަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭދާނެ އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ ގޮތެއް ވެސް ހަމަ ބުރަ މަސައްކަތް ކޮށްގެން ހޯދާ ރުފިޔާއެއް ދޯ. އެހެން އަޅުގަނޑުމެންނަށް ހަމަ އޭތި ހަމަ އެބުނާހެން ޙައްޖަށް ދިޔުމަށް ވެސް ޢުމްރާ ދިޔުމަށް ހަމަ ބޭނުން ކުރެވޭނެ ނޫނޭ. އެކަމަކު ގޮއްސަ އައުމަށްފަހު އެއްކަލަ ގާތްސަ ދެން އެކަމެއް ބުނާހެން ބައެއް ފަހަރު ފަހަރަށް މީސްމީހުންނާ އެހެން ސުވާލު ކޮށްލީމަ އެއްކަލަ މި ބުނާހެން ދެން ހަމަ އިލްމުވެރިން އެހެން ބުނާ ކަމަށްވޭ، އެކީ އެހާ ރަނގަޅެއް ނޫނޭ، އަސްލު ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތްކޮށްގެން މި ލިބޭ ފައިސާ ބައެއް އެހާ ރަނގަޅެއް ނޫނޭ ބުނާ އަޑު އިވޭތީ ދެން އެކަމުގަ ކޮންމެސް ވަރަކަށް ތިފަރާތުގެ ބަހެއް ބޭނުންވޭދޯ؟ އަސްލު ޓޫރިޒަމްގަ އަސްލު ވާގޮތަކީ، އެ ޓޫރިޒަމްގަ އެބަހުރި ވަރަށް ގިނަ ކަންކަން ދޯ. އޭގެ ތެރޭގަ މިސާލަކަށް އޭގަ އެބަހުރި ކަނޑައެޅިގެން ހަރާމްވާ ކަހަލަ އަނެއް ވަޒީފާތައް ވެސް. އެ ކަމެއް ކުރުމަ އޭގަ އެ އާމްދަނީ ހަލާލު ނުވާ ކަހަލަ މަސައްކަތްތައް ވެސް އެބަހުރި. އޭގެ އިތުރުން ހަމަ އެބަހުރި އޭގަ އާމްދަނީ ހަލާލު ވާ ކަހަލަ މަސައްކަތް ވެސް، ޖޮބްތައް ވެސް އޭގެ އިންޑަސްޓްރީގަ އެބަ ހިމެނޭ. އެހެންވީމަ އޭގަ ކުރުކޮށް ބުނަންޏާ ބުނެވޭނީ ރަނގަޅު ވަޒީފާތަކުގަ ހަމަ އެ ލިބޭ އެއްޗެއް ހަމަ ރަނގަޅުވާނެ ހޭދަކޮށް. އެކަމަކު ގޯސްވެއްޖެޔާމު ހަމަ ކޮންމެ ކަމަކަށް ވެސް ހަމަ ގޯސްވާނެ. އެއީ ކުރުކޮށް ބުނާނަމަ. މިސާލަކަށް ގޯހޭ މި ބުނަން ޖެހޭ ބައިތަކަކީ މިސާލަކަށް އެބަހުރޭ ދޯ ރާ މުއާމަލާތް ކުރަން ޖެހޭ ކަހަލަ ޖޮބްތައް. އެބަހުރި ހަމަ އަނެއް ހަދީސުން އެބަ އިނގޭ، އެބަ ދޭ ދޯ އެ އުފުލާ މީހާޔާ އެ ހިސާބު ކުރާ ހުރިހާ އެންމެންނަށް އޭ ތެރޭ ހަމަ ހަދީސްގަ އެބަ ހިމެނޭ އެކަމުގެ ހަރާމް ގޮތުގަ. އެހެންވީމަ އެކަހަލަ ޖޮބްތަކުގަ ނޫޅުން ބޮޑަށް ރަނގަޅީ. އޭގެ ތެރޭގަ ހަމަ އަނެއް ޓޫރިޒަމް ދާއިރާގަ ހަމަ ރަނގަޅު ޖޮބްތައް ހުރެއްޖެޔާމު އޭގަ ހަމަ އުޅުން މައްސަލައެއް ނޫން. އޭގަ ހަމަ އާމްދަނީ ހަމަ ރަނގަޅުވާނެ. އެކަމު ހަމަ ހަރާމް ވެއްޖެޔާމު ހަމަ އެ އާމްދަނީ ހަރާމްވާނެ. އޭގެ މާނައަކީ ހަމައެކަނި ހައްޖަކަށް ނޫން، ކޮންމެ ކަމަކަށް ވެސް އެ ހަމަ ހަރާމް އެ ހިސާބުން އެއީ. އެކަމް މިހާރު ކޮންމެ ގޮތެއްވެސް ޓޫރިޒަމް އިންޑަސްޓްރީގަ މި އުޅޭ ހަމަ ގިނަ ކުދިންނަށް ހަމަ މި ލިބެނީ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ 100%އަށް އަނެއްހެން ބުނަންޏާ ލިބޭނީ އެއްކަލަ ރާވެސް ވިއްކާގެން. ދެން ހަމަ މި ހަމަ ކަހަލަ ބައިވަރު ހަމަ އެއްކަލަ އަނެއްހެން ބުނަންޏާ އިސްލާމް ދީނުގަ ހުއްދަ ނުކުރާ އެތައް މި މުއާމަލާތްތަކެއް ހިނގާގެން އައިސްގެން ދޯ އަސްލު އޭތި ދެން އަހަރުމެންނާ އަތަށް ހަމަ މި އަރަނީ. އެއްކަ މިހާރު ސަރވިސް ޗާޖު ވެސް ހަމަ މުސާރަ ވެސް އަހަރުމެންނަށް ލިބޭނީ ކޮމްޕެނީ ފަރާތުން ދޭ އެއްޗެއް. ކޮމްޕެނީއަށް މި ލިބެނީ އެއްކަލަ ރާވެސް ވިއްކާގެން މި ހުރިހާ ކަމެއް ކޮށްގެން އަހަރުމެންނަށް ހަމަ އެބަ އިނގޭ ދޯ ހުރިހާ އެއްޗެއް ވެސް ހަމަ. އެހެން ނުވާނެ. އެކަމް ވާހަކައަކީ މި އޭގަ އަސްލު ބޮޑަށް ބަލާނީ ހަމަ އެމީހެއްގެ އެ ވަޒީފާ ދޯ، އޭނަ ވަޒީފާއަކީ ކޮބާތޯ އަސްލު. އެގޮތަށް އޭނަ އެކަމުގަ ނުހިމެނެންޏާމު ނުވާނެ. އެކަމް މިސާލަކަށް ތިގޮތަށް ބަލާކަމަށް ވާނަމަ އަސްލު ރާއްޖޭގެ ދައުލަތުން ވެސް ދޭނެ ހަމަ ތި ހުރިހާ މުއާމަލާތެއްގެ ޖެހިފަ ހުންނަ ރުފިޔާތައް. މިސާލަކަށް ރިސޯޓްތަކުން ދޭ ރުފިޔާ އަޅުގަނޑަށް މުސާރަ ލިބޭނެ. އެހެން ނުވާނެ. އެހެން އެއްވެސް މީހެއްގެ މުސާރަ ހަލާލު ނުވާނެތަ ތިގޮތަށް ބަލަންޏަކާ ދޯ؟ އާއިޝާ މޭ ބުނިހެން ދެން ރިސޯޓުގަ މަސައްކަތް ކޮށްފަ ހުރި މީހެއް ވީމަ، ހަގީގަތުގަ ރިސޯޓު ދާއިރާ އޭގެ ޒާތުގަ މީ ހުރިހާ ވަޒީފާއެއް ގޯހެކޭ ނޫނޭ. އެހެންނަމަވެސް، މި ފާހަގަކޮށްލެވޭ ވަކި މި ޖޮބް ޓައިޓަލްތަކެއް އެބަހުއްޓޭ. މިސާލަކަށް ބާމަނުން، މި ބާމަނުންނަކީ ހަމަ ސީދާ ބަނގުރާ އަނެއްހެން ބުންޏާ ސާވް ކުރާ މީހުން ދޯ، ގެސްޓް ހަމަ ސާވް ކުރާ މީހުން، ޔެސް. އެހެންވީމަ އެ ޖޮބަކީ އެއީކީ ރަނގަޅު ޖޮބެއް ނޫނޭ. މިހާރު ރާ އުފުލާ މީހެއް ވެސް ލައުނަތް ލެއްވިގެން ވާ ކަމަށް އެބައޮތޭ ދީނުގަ އައިސްފަ. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ މި ރެސްޓޯރެންޓްތަކުގަ މި ވޭޓަރުންނަށް ވަރަށް ގިނަ ކުދިން އެބަ އުޅޭ ދޯ. މިހާރު ބަނގުރާ އުފުލަންޏާއޭ އޭގަ މައްސަލައަކަށް މި ދިމާވަނީ. އެހެން ނޫނީ މިސާލަކަށް ލޯންޑްރީ، މި ލޯންޗްތަކުގަ މި އުޅޭ ކުދިން، ނޫނީ ޑްރައިވަރުން، މި ކަހަލަ މި ހުރިހާ ވަޒީފާތަކަކީ އޭގެ ޒާތުގަ ހަމަ ރަނގަޅު ވަޒީފާތަކެކޭ. ހަމައެކަނި އެ އިޝޫ އެ ދިމާވަނީ މިސާލަކަށް ބަނގުރާ ސާވް ކުރަން ޖެހޭ މީހުން ދޯ. އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ ރާއްޖޭގަ މި ގާނޫނުގަ ވެސް އެބަ އޮވޭ މަނާކޮށްފަ ބަނގުރާ އުފުލާ ވަޒީފާތަކަށް ދިވެހިން ނުލާން ވެގެން. ނަމަވެސް ރާއްޖޭގެ އޭތި ޕްރެކްޓިސް ނުކުރަނީ. ގާނޫނުގަ ވެސް އޮވޭ އެހެން. އެހެންވީމަ އެ އެއްޗަކީ އެމީހަކު އަމިއްލައަށް އެމީހާ އެއްކަ މި ދީނަށް މި އުޅުމުގެ ޝައުގުވެރިކަން ހުންނަ ކަމުގަ ވާނަމަ އަމިއްލައަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެކޭ. އެކަމަކީ އެއީ ބަނގުރާ ނޫފުލުން. ދެން އޭގެ އެކަހަލަ ކަންކަން ހުއްޓޭނީ ވެސް އެ ވަޒީފާ އަދާކުރާ މީހުން އެ ރިސޯޓްތަކުގަ އެ އެމީހެއްގެ އެ ބޮސްއަކަށް ހުންނަ މީހާ ބޮޑަށް މި ފޯސް ކޮށްގެން މި ހަގީގަތަށް ބުނޭ ކުރިއަށް އޮތް ތަނުގަ އެކަންކަން ހުއްޓުވޭނީ. ގާނޫނެއް ވެސް ފާސް ކުރެވިފަ އެބަ ވަރަށް ކުރީ ޒަމާނު ފެށިގެން އަޅުގަނޑަށް އެނގިފަ ގޮތުން ވެއްޖިއްޔާ. އެހެން ވެއްޖިއްޔާ އެކަންކަން އެންމެން އިސްނަގައިގެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ ކުރިއަށް އޮތްތާ މި ހައްލު ކުރެވޭނެ. ދެން ހުރިހާ ގެސްޓުންނަކީ ބަނގުރާ ބޯން އަންނަ މީހުންނެއް ވެސް ނޫންތާ. އެހެންވީމަ މި ބަނގުރާ ސާވް ކުރަންޏާ ހަމަ ވަކިން ބާތައް ވެސް އެބަ ހުރޭ ހަދާ ހަމަ ކޮންމެ ރިސޯޓްތަކެއްގަ. އެހެންވީމަ މި ވަކިން ހާއްސަކޮށް އެ ބާމަނުންނަށް އުޅުން ރަނގަޅެއް ނޫނޭ. ނުވަތަ މި ރެސްޓޯރެންޓްތަކުގަ ވެސް އެ ވޭޓަރުންނަށް އުޅޭއިރުގަ ބަނގުރާ އުފުލަން ޖެހެންޏާ ހަމައެކަނި އިޝޫއަކަށް މި ދިމާވަނީ. ދެން ޔާމިންގެ ވާހަކަ ވެސް އެ ފާހަގަކުރީ. އެހެންނު؟ ރަނގަޅު. އޯކޭ، ހަމަ ޝުކުރިއްޔާ. މި އަލީ ޝަހީދު މިހާރު ޖޮއިން ކޮށްލައިފިނީމަ އަލީ މި ހައްޖާ އުމްރާގެ ތަޖުރިބާ ކޮންމެސް ވަރަކަށް މި ހިއްސާ ކޮށްލަ މި ދިނުން ވަރަށް ބޮޑަށް އެދެން. ދެން އަލީ ވެސް ހުންނާނެ މި ވަރަށް ގިނަ ގުރޫޕްތަކުގެ މީހުންނާ ވެސް ގުޅުން. އެހެންވީމަ ތަޖުރިބާ ވެސް ހުންނާނެ ކަމަށް އަޅުގަނޑު ފެންނަނީ. އަލީ ކޮންމެސް އެއްޗެއް ބުނެލަން ވީ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަލީ މިހާރު ތި ހުރީ ސައުދީ އަރަބިއާގެ ކޮން ސަރަހައްދެއްގަބާ؟ އަޑު ލިބޭތަ؟ ސަލާމް ގޮވާލައިފި. އަޑު އެބަ ލިބޭ، ކުޑަކޮށް މަޑު އެކަމް އަދި. ތަންކޮޅެއް ބާރުކޮށްލާ. އެހެންވީމަ މިހާރު ރަނގަޅު. އާ، މިހާރު ރަނގަޅު. މިހާރު އަޅުގަނޑު މި ހުރީ ސައުދީ އަރަބިއާގެ ޤަސީމް ޕްރޮވިންސްގަ. އެއީ އަޅުގަނޑުމެން ޙައްޖަށް ދިޔައިން މީގެ ގާތްގަނޑަކަށް ހަމަ ހަނދާން 5 ވަރަކަށް އަހަރު ކުރިން. އެއީ މި ގުރޫޕުގަ މި ތިބި އެޑަމް އަޅުގަނޑާ އެއްކޮށް އެފަހަރު ދިޔަ. ދެން އަދި އެބައިން އެހެން ކުއްޖެއް، އެއީ ޢަބްދުﷲ ޙާމިދު. މި ގުރޫޕުގެ އަޅުގަނޑުމެން ތިން ކުދިން އެފަހަރު ޙައްޖަށް ދިޔައީ. ދެން އަލްޙަމްދުލިއްލާހް އެފަހަރު ދެން ވަރަށް ފަސޭހަ. އަޅުގަނޑުމެން އޭރު ޙައްޖަށް ދިޔައީ ރާއްޖެ މީހުން އެދާ ގުރޫޕްތަކުގަ އެގޮތަކަށެއް ނޫން. ސައުދީ މީހުން ދާ ގުރޫޕްތަކުގަ ޙައްޖަށް ދެވުނު. އެހެންވީމަ އަސްލު ރާއްޖެ މީހުން ޙައްޖުގަ ތަޙައްމަލް ކުރާ ބޮޑެތި އުނދަގޫތައް، ބައެއް އުނދަގޫތަކާ އެކަހަލަ އެއްވެސް ކަމެއް އަލްޙަމްދުލިއްލާހް ތަޖުރިބާ ނުކުރެވޭ. ވަރަށް ފަސޭހައިން ހުރިހާ ކަމެއް ވެސް. އެފަހަރު އަޅުގަނޑުމެން އެ ސައުދީ ގުރޫޕްތަކާ އެހެން ރާއްޖެ ނުވަތަ ސައުދީން ބޭރު ގުރޫޕްތަކާ ކަންތައް ވަރަށް ބޮޑަށް ތަފާތު ކަމަށް މި އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބުނު. އެފަހަރުގަ ބައެއް މި ޙައްޖާޖީންނާ އަޅުގަނޑުމެންގެ ގުރޫޕްތަކުގެ ބައެއް ވާހަކަތައް ހިއްސާ ކުރީމަ، ބައެއް މީހުން ބުނަން ވެސް ބުނި ތީ ހަމަ މި މިނިސްޓަރުންގެ ލެވެލްގެ ނުވަތަ ވީއައިޕީ ނުވަތަ އެ ފެންވަރުގެ ޙައްޖެއް ނޫން ހެއްޔޭ. އަޅުގަނޑަކަށް މާބޮޑަކަށް ނޭނގެ. ދެން ތެދެއް އަޅުގަނޑަށް މީހުން ކިޔާދިން ޙައްޖުގެ ތަޖުރިބާތަކާ، އެފަހަރު އަޅުގަނޑުމެންނަށް ކުރެވުނު ތަޖުރިބާތަކާ ދެން ވަރަށް ތަފާތު. ދެން އަޅުގަނޑަށް ހީވަނީ އެއީ ގުރޫޕްތަކުގެ ތަފާތުވީމަ ކަމަށް. ދެން އަނެއްހެން މިހާރު ދެން އަސްލު ޙައްޖުގެ ވަކި ތަޖުރިބާތައް ނުވަތަ ހަނދާންތައް އެހާ ބޮޑަށް ހަނދާނެއް ނެތް. އޭގެ ފަހުން ވަރަށް ގިނަ ފަހަރު އެހެން ޢުމްރާއަށް ނުވަތަ މައްކާ މި ޙަރަމަށް ވަރަށް ގިނައިން ދެވިފަ ހުންނާނެ. އެހެންވީމަ ވަކި އެހެން ހަނދާނެއް ނެތް އަޅުގަނޑު. ވަކި އެހެން ކަމަކަށް ސުވާލު ކޮށްލައިފިއްޔާ ފަހަރެއްގަ އެއްޗެކޭ ބުނެލެވިދާނެ ކަންނޭނގެ. އަދި މިހާރު މިސާލަކަށް މި ހިލައުކުމާ ދެން މިނާގަ މި ހޭދަކުރާ ދުވަސްތަކުގަ މި ކޮންކަހަލަ މި ދަތިކަމެއްބާ އާއްމުކޮށް މީހުންނަށް މި ކުރިމަތިވަނީ، ހާއްސަކޮށް މި ޙައްޖަށް މި ގޮސްގެން އުޅޭ ދުވަސްވީ މީހުންނަށާ މި މީސް މީހުންނަށް މި ކޮންކަހަލަ ދަތިތަކެއްބާ އަސްލު މި ދިމާވަނީ ދޯ؟ ދެން ވަރަށް ގިނަ މީހުން އެއްފަހަރާ ޙައްޖުގެ އަޅުކަން އަދާކުރަން ގޮސްގެން މި އުޅެނީ ދޯ ހުރިހާ ތަނެއްގަވެސް، ހުރިހާ ހިސާބެއްގަވެސް ހަމަ ގޮސް އުޅޭއިރުގަ. އެހެންވީމަ އެ ހުންނާނެތާ ދިމާވާ ދަތިތައް ވެސް. އެކަމާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަ. އެފަހަރު އަޅުގަނޑުމެން ޙައްޖަށް ދިޔަ ގޮސް ތިބިއިރުގަ އަޅުގަނޑުމެން ރަށުން ދެން އިނގޭނެ ކަންނޭނގެ ހަމަ ވަކި ނަންނަން ބުނެލިޔަސް އިނގޭނެ އާއްމުކޮށް ރަށު ކުދިން ކަންނޭނގެ. އެހެންނަމަވެސް މި ރަށުން ގޮއްސަ ތިބި ބައެއް މި ދުވަސްވީ މީހުންނަށް މި އަޅުގަނޑުމެން ދިޔަ، އަޅުގަނޑުމެން ބުނިން ގުޅާށޭ އެއްވެސް ކަމަކަށް ބޭނުންވަންޏާ. ދެން ގުޅި ދެ މީހަކު. އަޅުގަނޑުމެން ދިޔައިން މި ހަނދާންވާ ގޮތުން ހިލައުކަން ވެގެން ދިޔައިރުގަ އެތަނުން އެއްބޭފުޅަކު ވަރަށް ހާލުގަ ޖެހިގެން، ހާލުގަ ޖެހުނޭކީ ނޫން، ބާރުބޮޑުވީމަ ނުހިނގިގެން، ހަމަ ދެން އަޅުގަނޑު އަދި އޭރުގަ ވަރަށް އަނެއްހެން ހަށިގަނޑު ނިކަމެތިކޮށް ހުންނާނެ. ހަމަ އަނެއްހެން ބުނަންޏާ އެއްކަލަ ކޮނޑަށް އަތްލައިގެން އެކަހަލަ ގޮތަކަށް ދެން ދުވަސްވީ ރަނގަޅު ހަށިގަނޑު ރަނގަޅު މީ ބޭފުޅެއް އެއީ. ދެން އަދި ދުނިޔޭގަ އެބަ ހުންނެވި. ދެން އެކަމަކު ވަރަށް އުފާވި، ވަރަށް ތަފާތު ތަޖުރިބާއެއް އަސްލު ހަގީގަތުގަ އެގޮތަށް ޙައްޖާޖީންނަށް ހިދުމަތް ކުރުމުގެ ފުރުސަތު ލިބުމަކީ. ހިދުމަތް ކުރެވުނީކީ ނޫން، އެކަމަކު އޭރުގަ މި މީހުން އެގޮތަށް ދަތިވެ އުޅޭތަން ފެނުނީ. އެ އަޅުގަނޑުމެން ހިލައުކަން ދިޔަ ފަހަރާ ވަގުތާ އޭރުގަ އެ ގުރޫޕް މީހުން ހިލައުކަން ދިޔަ ވަގުތާ ދިމާވި. ދެން އިއްތިފާގުން އެބޭފުޅާ ވެސް އަޅުގަނޑާ ދިމާވި އެވަގުތު ހުރީ ނުހިނގިފަ. ދެން ކޮނޑަށް އަތްލައިގެން އެތަނުން އެއްފަރާތްކޮށްފަ، ދެން ގޮނޑިއެއް ހޯދައިގެން ގޮނޑިއެއް ލައިގެން ގެނައީ. ދެން އަދި ފަހުން އެވީގޮތަކީ އެމީހުން ތިބީ އެފަހަރު ވަރަށް މަތީގަ އިނީ އެމީހުންގެ ޓެންޓް. ދެން ގޮނޑިއަކަށް ލައިގެން އެ ޓެންޓާ ހިސާބަށް ގެންނަން މި ވަރަށް އުނދަގޫ ކަމަކަށް. އެއީ ފުރޮޅި ގޮނޑީގަ އެކަލަ ފަރުބަދައެއް އަސްލު އެއީ. ފަރުބަދަ މިނާގަ ހަނދާންވާ ގޮތުން ޓެންޓު އިނީ. ދެން ވަރަށް އުނދަގުލުން އެފަހަރު އެރުވުނޭ. ދެން އަސްލު ހަނދާނުން ފިލާ ނުދާނެ ތަޖުރިބާ. އަދިވެސް އަޅުގަނޑު މި އެބޭފުޅާއަކީ ދުވަހަކުވެސް އަޅުގަނޑު އަނެއްހެން ގެޔަށް ގޮސް، އަޅުގަނޑުމެން ގެޔަށް ގޮއްސަ ހަދާ ބޭފުޅެއް ނޫން. އެހެންނަމަވެސް އެފަހަރު ޙައްޖު ނިންމާފަ މި ގެޔަށް ގޮއްސަ އެބޭފުޅާ ދިޔަ ކަމަށް ވަނީ. ގެޔަށް ގޮއްސަ މަންމަ ކައިރިވެސް ބުނި ކަމަށް ވަނީ ހާދަ ރަނގަޅު ދަރިއެކޭ. އެ މާނައަކީ އެ ވަގުތުގަ އެ ކުރެވޭ ތަޞައްވުރު ވަރަށް ތަފާތު އަސްލު ހަގީގަތުގަ. ދެން އެ ހަގީގަތުގަ އެ ގަބޫލު ކުރެވެނީތާ އެ އަޅުގަނޑަށްވެސް ހެޔޮކަމެއް ކޮށްދެވުނީކަން. އަދި ހަގީގަތުގަ ވަރަށް ތަފާތު އިހުސާސެއް އެ ވަގުތު ކުރެވޭ އަސްލު ހަގީގަތުގަ. އަދި ހަގީގަތުގަ ވަރަށް ބޭނުން އެގޮތަށް އެއްފަހަރު އަޅުގަނޑާއެކު އެހެން ދިޔަ އެހެން ކުދިންވެސް ބުނާ ވާހަކައެއް އެހެން. ހަމަ އެއްފަހަރު އެ ތަޖުރިބާ ކުރެވިއްޖިއްޔާ ނުވަތަ އެގޮތަށް މީހަކަށް އެ މައިދާނުގަ މީހަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެއްޖިއްޔާމު ހަމަ ތަފާތު އަދިވެސް ބޭނުންވާނެ އެކަން ކޮށްދޭން. ހަމަ އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާއިން. އަދި ދެން މި އިއްބެއަށް ވެސް މިހާރު ޓްރާންސްޕޯޓޭޝަން އާއްމުކޮށް މި އިންނަނީ ޙައްޖާ ޢުމްރާ ދަތުރުތަކުގަ ވެސް ހަމަ ބަހުގަތާ ދޯ. ދެން ވަރަށް ގިނަ ފަހަރަށް އެބަ މީހުން ހަމަ އެބަ ބުނޭ ބަހުގަ ވެސް ދަތުރު ނުކުރެވިގެން ފައިމަގުގަ ހަމަ ހިނގާ ވާހަކަ. މިކަމާ ބެހޭ ގޮތުން އިއްބެ ކޮންމެސް އެއްޗެއް ބުނެލަންވީ. އައްޔަޔާ އާދަމް ދެމީހުން އަނެއް ބަހުގައި ބުނީމަ ހަމަ މި އިންނަނީ ހަމަ ވީއައިޕީ ބުނަންވެގެން އަހަރެން ވެސް އިންނަނީ. އެ އަހަރެމެންނަކަށެއް ބަހަށް އަރާލާނެ ވަގުތެއް ނުލިބުނު ހަމަ. އެއްފަހަރު ވެސް ދެފަހަރަށް ޙައްޖަށް ދިޔައިރުގަސް އެއްފަހަރު ވެސް ބަހަކު އަހަރެމެން އެތެރެކޮށް ދަތުރެއް ނުކުރަން. ހަމަ މުޅިން ވެސް އަނެއް މިނާޔާ މައްކާ ދޭތެރޭގަސް ހަމަ ހިނގާފަ އުޅުނީ ކޮންމެ ފަހަރަކުވެސް ހަމަ އެއްވެސް ފަހަރަކު ނާ. އަޅުގަނޑުމެންނަށް އިނީ ރެއިލް ވެސް ދީފަ، ޓްރޭންގެ ފާސްތައް ވެސް ދީފަ ހުރީ ސައުދީ ގުރޫޕްތަކުން. އެހެންވީމަ އެ އެއްޗިހި އަޅުގަނޑުމެން ބޭނުން ކުރުމަށް ފުރުސަތު ލިބުނު. ދެން އަސްލު އެ ވާހަކަ ބުނީމަ ތިބުނީ އިއްބެ ތިބުނިހެން ހަގީގަތުގަ ދިވެހިން ވެސް ބުނި ތިބުނީ އިއްބެ ތިބުނި ގޮތަށް ހަމަ. އެ ދެން އަސްލު އެ ގުރޫޕްތަކުގެ ތަފާތު. ދެން އަނެއްކާ ކެއުންތައް ވެސް ދެން އަޅުގަނޑުމެންނަށް އާ ދުވަސްކޮޅު އަސްލު ސައުދީއަށް އައިސް ފުރަތަމަ އަހަރު އަޅުގަނޑު ހަނދާންވާ ގޮތުން މީ. އެހެންވީމަ އަސްލު ކެއުމާ، އަނެއް ހުންނަ އެ ގުރޫޕްތަކުގަ ހުންނާނެ ހަމަ ސައުދީގެ ރަސްމީ ކެއުން. އަޅުގަނޑުމެންނަކަށް އެހާ އޭރުގަ އަދި އެހާ ބޮޑަކަށެއް އެ ކެއުންތަކަށް އަސްލު އެހާ އެއް ނޫން. އެހެންނަމަވެސް ދެން ކޮންމެސް ވަރަކަށް އޯކޭ ބުނެވިދާނެ. އެހެންނަމަވެސް އެކަލަ މިކަ ބުނާހެން މި ބަކަރި ގަރުދިޔަ މިސާލަކަށް ހުރެދާނެ. އޭތި ދެން އެހާ އޭރުގަ އޯކޭ އެއް ނޫން. ދެން އެ ދަތިތައް ދިމާވި. އެހެންނަމަވެސް އަނެއް ސާވިސްތައް އޭތި މާޝާﷲ ވަރަށް ބަރާބަރޭ ބުނެވޭ. ދެން އަނެއް މިހާރު ގާތްގަނޑަކަށް އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރާއިރު ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް ފައިމަގުގަ ދެވޭބާ؟ އަސްލު އޭގަ އިހުސާސެއް ނުކުރެވޭ އެހާ ބޮޑަކަށެއް މީ އެހާ ބުރަކަމެއް އެގޮތަށް އުޅޭ. އެ އެންމެން އެކީގަ ދޯ ދާނީ. މިސާލަކަށް ހަމަ މަގުތައް ފުރިގެން އެ ދާނީ. ދެން އޭގަ މާ ބޮޑަކަށް އިހުސާސް ނުކުރެވޭ އޭގަ އުނދަގޫ ކަމެއް. އަދި އެހެން އުނދަގޫކޮށް އުޅެން ޖެހުނު ކަމެއް. އެ އެބަ އިނގޭ ދޯ މިތަނުން ކަން ހަމަ ގޮސްގެން އެތަނަކަށް ދެވިގެންކަން މިކަން ވާނީ. އެހެންވީމަ އެކަމަށް ގޮސް ތިބޭ ބަޔަކަށް އެއީކީ މާ ބޮޑު ކަމަކަށް އަސްލު އިހުސާސެއް ނުކުރެވޭ. ދެން މަގުތަކާ އެއްޗެހި އެމީހުން ހަދާފަ ހުންނަ ގޮތެއް ވެސް ހަމަ ވަރަށް އާވާނެ ހުރިހާ ކަމެއް އަހަރެމެންނަށް ހަމަ. މިސާލަކަށް މިނާއިން މައްކާ ދާއިރުގަސް މިދެވެނީ ހަމަ ބޮޑު ޓަނަލްއެއްގެ ތެރެއިން. އެހެންވީމަ އެކަހަލަ ކަންކަމަކީ ހަމަ އާ މީހަކަށް ހަމަ ވަރަށް އާވެފަތާ ތިބޭނެ. އެހެންވީމަ އެ މާ ބޮޑަކަށެއް ދަތުރުގެ އުނދަގޫ ކަމެއް އަސްލު އިހުސާސެއް ނުކުރެވޭ އެކަމަށް. އެކަހަލަ ކަންތައް އެގޮތަށް ހުރި ކަމުގަ ވީ ނަމަވެސް އަސްލު. އެ ހަމަ މަގުތަކުގަ ހަމަ ކިތަންމެ މީހުން ގިނަ ވެގެން އުނދަގޫ ވިޔަކަސް އަސްލު އެކަމުގަ ހަމަ އޯކޭ އެވަރު. އެ އުނދަގޫ އެ ބޮޑަށް އުފުލުން ހަމަ އޯކޭ ވެ ތިބޭނީ އެންމެން ވެސް ހަމަ. އެގޮތަށް އަނެއް އެކަން ކުރެވޭ ކަހަލަ މީހެއް ވެއްޖިއްޔާ. އެކަމު އެކަހަލަ އުނދަގޫތައް ހުންނަ މީހުން އޭގަސް އަނެއް އުނދަގޫވެގެން އަސްލު މި އުޅެނީ ދޯ. މިކަހަލަ ޒުވާނުންނަކަށެއް އެ ހަމަ އެއްވެސް މައްސަލައަކަށް ނުވޭ ހަމަ. އެކަންކަން މީހުން ބަލައިގަންނާނެ އެގޮތަށް އެކަން ކުރެވޭއިރުގަސް. ދެން އަނެއްކާ އުނދަގުލެއް އެތަން ކުރެވުނީމަ އަސްލު މާ ބޮޑަށް ހިތްހަމަޖެހުން ވެސް ލިބޭ އަސްލު. އުނދަގުލެއް ކަން ކުރެވުނީމަ. އޭގެ އިހުސާސް ކުރެވޭނީ އެ ބުރައިން އުފުލީމަ. އޭގެ އެ ލިބެން ޖެހޭ އެއްޗެއްގެ އަޖުރުވެސް ބޮޑުވާނެކަން ހަމަ ހިތަށް ވެރިވާނެތާ. އެގޮތުން އަސްލު ހިތްހަމަވެސް ޖެހެނީ ހަމަ ބޮޑަށް އެ ބުރަ އުފުލޭ ވަރަކުން އުފުލީމަ. އެކަން ހަމަ ފާހަގަކުރެވޭ. މިހާރު ޙައްޖަށް ގޮސް އުޅޭއިރުގަ މި ހަމަ އިވޭ އަޑެއް މި ބައެއް ފަރާތްތަކުން މިހާރު ގެފުޅުގަ ހަމަ އަތް ބީއްސަން ވަރަށް ބޮޑަށް ބޭނުންވެގެން ހަމަ އުޅޭތީއޭ އެތަން ތޮއްޖެހިގެން ބޮޑެތި މައްސަލަތައް މި ދިމާވަނީ ދޯ. އަދި ބައެއް މީހުން މި ގެފުޅުގެ އުރަކޮޅުގަ އަތްލެވެންޏާ އުރަކޮޅުން އެ ތަންކޮޅު ނައްޓައިގެން ގެންނަ ވާހަކަ ވެސް މީ ހަމަ އިވޭ އަޑެއް. މިކަހަލަ އެއްވެސް ކަމެއް ފާހަގަވިތޯ ތަޖުރިބާ ކުރެވުނު؟ ތީގަ ތިބޭނެ ހަމަ ބައިވަރު މީހުން އޭގަ އެލިގެން ވެސް ހަމަ. އުރަކޮޅުގަ އެލިގެން ތިބޭ މީހުން ވެސް ތިބޭނެ. އޭގަ ހަމަ އަތްޖައްސާ އަތްތަޅާ ރޯ މީހުން ވެސް ހަޅޭއްލަވާ މީހުން ވެސް ތިބޭނެ. އެކަހަލަ އެކި ކަހަލަ މީހުން އުޅޭ. އެ ވާގޮތަކީ އެކި ގައުމުތަކުގަ އެކި މީހުން އަންނައިރުގަ އެކަހަލަ ވިސްނުންތައް ވެސް ހުންނަނީ ކަމަށް ބޮޑަށް ބެލެވޭނެ. ދެން އެކި މީހުންނަށް އިލްމީ ގޮތުން ވެސް ތަފާތު ވާނެތާ. ހަމަ އަޅުގަނޑުމެންނަށް ހީވެދާނެ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ އިލްމީ ގޮތުން ތަށީ ދޯ. އަސްލު އެ ބައެއް ގައުމުތަކުގެ މީހުން ހަމަ އެ އަނެއް އަޅުގަނޑުމެންނަށްވުރެން ވެސް ހަމަ އިލްމީ ގޮތުން ދަށް މީހުން ތިބޭނެ. ދެން އަނެއްކާ ޝުޢޫރުތަކަކީ ތަފާތު އެއްޗެއް ދޯ. އެހެންވީމަ އެ މީހެއްގެ ޝުޢޫރު އެތަނުގަ ފާޅުކޮށްލާނީ އަސްލު އޭނަ އަމިއްލައަށް ވިޔަސް. އެގޮތަށް ވެސް ހަމަ ހުރޭ އެކަހަލަ ކަންކަން ވެފަ. ކޮންމެހެން އެ މީހަކު ބުނެގެންނެއްނު. އެކަމުގެ އޭނަ އެ ވަގުތު އަންނަ ޝުޢޫރެއް އޭކީ. އެގޮތުން ހަމަ އެ މީހަކު މިސާލަކަށް ވަރަށް ގިނަ ފާފަ ކުރެވިފަ ހުންނަ މީހަކު ހަމަ ގޮސް ހަމަ އެތަނުގަ ތަޅަން ވެސް ހަމަ އެކަށީގެންވޭ. އޭނަގެ އިހުސާސް އޭކީ އެ ވަގުތު އެތަނުގައި ފާޅުކޮށްލަނީ ދޯ. އެގޮތަށް ހަމަ ފެނި ހަމަ މީހުން އެތަނުގެ ތެޅި ތަޅާ ތަނާ، އެތަނުގެ އެލިގެން އޮންނަ ތަނާ، އެކަހަލަ ބަރު ދެން އެކަމަ ސެކިއުރިޓީން އެމީހުން ދުރުކުރާނެ ވަކި ހިސާބަކުން ދެން. ދެން އެކަ މި މުސްލިމުންގެ ވެސް ދެން ބައިވަރު ފިރުގާތައް އެބަހުރޭ. ދެން އަހަރުމެން އެންމެން ވެސް މި ގަބޫލުކުރަނީ މިސާލަކަށް ވުޟޫ ކުރަން މި ޖެހެނީ ފެނުން ނުވަތަ ތަޔައްމަމް ކުރުން މި އޮންނަނީ ދޯ. ދެން ކޮންމެސް ވަރަކަށް މި އަނެއް ހަބަރު ލިބޭ ބައެއް ގައުމުތަކުން އެދާ މީހުން މި ފެނަކާ އެއްވެސް އެއްޗަކާ ނުލާ ހަމަ ވައިން ވެސް ވުޟޫ ކުރާ މީހުން އުޅޭ ކަމަށް ދޯ. މި އެކަހަލަ އެއްވެސް މައުލޫމާތު ލިބިފަތޯ އޮތީ؟ ހަމަ ވައިގެ ތެރޭގަ އެއްކަލަ ބުނާހެން ވުޟޫ ކޮށްލޭ ފެނެއް އެއްވެސް އެއްޗެއް ބޭނުން ނުކޮށް. އެކަހަލަ އެއްވެސް ވާހަކަ އަޑު އިވިފަތޯ؟ ނޫނޭ، ތިކަހަލަ އެއްޗެއް އަދި އަޑެއް ނާ، ތިކަހަލަ މަޖައެއް ނުވެސް ފެނޭ. އޭތި މި އަނެއް ކިސްވާގެ ވާހަކަ ދައްކާލީމަ ދެން ހަމަ ހިތަށް އެރީ އިނގޭ. ދެން މިތާ އަލިބެ މެންސް ތިބީމަ އަހާލަން. މި އަނެއް ކިސްވާ މި މިއަދު ވެސް މި ކޮންމެ އަހަރަކު މި ބަދަލު ކުރަނީ ދޯ. ދެން ބަދަލުކޮށްފަ، ދެން އެ ބަދަލުކުރާ ކިސްވާޔަށް މި ހަދަނީ ކިހިނެއްތޯ؟ ދެން ކުޑަކޮށް މިއަދު މި ބަލާލި ބަލާލުން މި ފެންނަނީ އޭގެ މި ކުދި ކުދި ޕީސް ހަދާ މީހުންނަށް ބަހާ ވާހަކަޔާ، މި މިއުޒިއަމްތަކަށް ދޭ ވާހަކަޔާ، މި ކަހަލަ ވާހަކަތަކެއް މި ފެނުނީ. އެ ކިހިނެއް ވާ ކަމެއްކަން އެނގެންޏާ ބުނެލަ ދިނިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑަކަށް އަސްލު ސީދާ ނޭނގެ ކިހިނެއް ކަމެއް. އެކަމު އަޅުގަނޑު އަޑު އަހާފަ އޮތީ ތިކަހަލަ ގޮތަކަށް އެ ގައުމުތަކަށް ނޫނީ ބަހާ ކަހަލަ ގޮތަކަށް. އެކަހަލަ ގޮތަކަށް އަޑު އެހިފަ އޮތީ. އެކަމު ސީދާ ހެން ނޭނގެ ގޮތް ބުނާކަށެއް. އަލީމެން އެބަ މައުލޫމާތު ލިބިފައިވަނީ ދޯ. ދެން ރާއްޖޭގަ ވެސް އެބަ އިނދޭ، ގެފުޅުގެ އުރަކޮޅުގެ، ކުރީގެ އުރަކޮޅެއްގެ ބައެއް އިސްލާމީ މަރުކަޒަށް އަރާއިރުގަ މި އެނދިތަ ބޮޑު ސިޑި ދޯ. ބޮޑު ސިޑިން އަރާއިރުގަ ފެންނާނެ މި ފުރަތަމަ ބުރީގަ އިންނާނެ ފްރޭމް ކޮށްފަ އިންނާނެ ކަޅުކުލައިގެ ފޮތިގަނޑެއް. އެއީ ރާއްޖޭން އެގޮތަށް ލިބިފައިން މި ކިސްވާގެ އުރަކޮޅުގެ ބައެއް ކަމަށް މި ވަނީ. އެގޮތަށް އެހެންވީމަ މިއުޒިއަމްތަކަށާ ތަންތަނަށް ދިނުމަކީ އެކަށީގެންވާ ކަމެއް. އެގޮތަށް މައުލޫމާތު ލިބި. މި އިއްބެ ކުރިން، އިއްސެ ކުރިން ދެއްކި ވާހަކަ މި ސުވާލު ކުރިން މި ވައިން ވުޟޫ ކުރާ ވާހަކަ ދޯ. އެކި ފިރުޤާތަކުގެ މީހުން އުޅޭ ދޯ. އެއްދުވަހަކު އުސްތާޛު އަޅުގަނޑުމެންނަށް ކިޔާދިން ހަނދާން ކުއްޖަކު ތި ސުވާލު ކުރީ، ތިބުނާ ދުށީމޭ މިކަހަލަ މިކަހަލަ ގޮތަކަށް ވުޟޫ ކުރާ ތަން ޙަރަމުގަ. ބުނި، އޭނަ ބުނި، އުސްތާޛު ވިދާޅުވި އެއީ، އަނެއް ވެދާނެ މި ޝީޢީންގެ ފިރުޤާއެއްގެ ވާހަކަ އުސްތާޛު ވިދާޅުވި. ދެން އެއީ އަސްލު އެއާ ބެހޭ ގޮތުން އެނގޭ. ދެން ހަޤީޤަތުގެ ބާޠިލު ފިރުޤާ ނުވަތަ އެއްގޮތަކަށް ޞައްޙަ ޝީޢީންގެ ކަންތައްތައް ފެންނާނެ ވަރަށް އަނެއް ޙައްޖުގަ އުޅޭއިރުގަ ވެސް. މިސާލަކަށް އަނެއް ބަސްބަހުގެ މައްޗެއް ވެސް ނުހުންނާނެ އެމީހުން ދަތުރުގަ ބަހުގެ ދޯ ހެއްޔޭ؟ ބަސްތަކެއް ވެސް ފެންނާނެ އެތަނުން. ދެން އަސްލު އެމީހުން އަނެއް ޙައްޖު ދުވަހަކީ އެމީހުންނަށް މިއަދެއް ނޫން. އަނެއް ޝީޢީން ޙައްޖަށް ދާނީ އަސްލުގަ މާދަމާ. ފުރިހަމަ އަނެއް ޢަރަފާތު ބިމުން ނިކުތީމަ އެމީހުން އަދި ޢަރަފާތު ބިމަށް ދާނެ. އެމީހުންނަށް އަސްލު ޙައްޖެއް ވެސް ނުލިބޭނެތާ. އެހެންމަ އެމީހުން ގަބޫލުކުރާ ފިރުޤާގަ އެމީހުން ގަބޫލުކުރަނީ މި ޙައްޖު ދުވަހަކީ ކޮންމެ އަހަރަކު ވެސް ހަމަ އެހެން މީހުން ޙައްޖުގެ އަޅުކަން ނިންމާފަ ދިޔާމަތަ މި އެމީހުންނަށް ގަބޫލުކުރަނީ މި ޙައްޖު ދުވަހަކީ އެ ދުވަސް ކަމަށް. 10 ވަނަ ދުވަސް އެމީހުން ދާނީ ޢަރަފާތަށް. އަސްލު ޢަރަފާތުގަ މަޑު ނުކުރާ މީހަކަށެއް، 9 ވަނަ ދުވަހު މަޑު ނުކުރާ މީހަކަށެއް ޙައްޖެއް ނުވާނެ، ނުލިބޭނެ. އެކަމަށް އެމީހުން ދާނީ އެ ދުވަހު. ދެން ޙައްޖު ދުވަސް މި ކަނޑައެޅުމުގަ މި ޢަމަލުކުރާ މި އުސޫލަކީ އަސްލު ހަގީގަތު ކޮބާ؟ މިހާރު މިސާލަކަށް މި ފިޠުރު ޢީދަށް ހަނދު ބަލަން، ހަނދު އެބަ ބަލާތާ ދޯ؟ އެހެންވެއްޖިއްޔާ މި އަޟްޙާ ޢީދުގަ މި ކިހިނެއްތޯ މި އޮންނަނީ ޙައްޖު ދުވަސް ކަނޑައެޅުން؟ އަސްލު ހަމަ ކޮންމެ މަހަކަށް ވެސް ހަނދު ބަލަން ޖެހޭ ދޯ؟ އޭރުން އަސްލު އޭތި ދިމާވާނެ ބޮޑަށް ރަނގަޅީ އަސްލު އެގޮތް. އަހަން ހީވަނީ ހަމަ އަނެއް ސައުދީގަ ބަލާކަންނޭނގެ ކޮންމެ މަހަކަށް ވެސް އެމީހުން ހަނދު ބަލާ. އެހެންވެގެން އޭތި އަސްލު އަނެއް ހިޖުރީ ކަލަންޑަރުގެ ނަން ބަދަލު ކުރެވޭ ގޮތަށް އަސްލު އެއް ދުވަސް ދެ ދުވަސް އިތުރުކޮށް މި މަދު ކުރެވޭ ގޮތަށް އަސްލު އެހެންވެގެން އިންނަ ކަމެއް އެއީކީ. ހަނދު ބަލާފަ ހަމަ އަބަދުވެސް އޭތި އަޕްޑޭޓް ކުރަމުން ގެންދާނެ. އެހެންވީމަ ދުވަސް އޮޅުމެއް އޮޅިގެން އަސްލު ހަގީގަތު އުޅޭކަށް ނުޖެހޭނެތާ މިސާލަކަށް ޝީޢީން އަދި އެ ދުވަސް އެ ބަދަލު ކުރާ ހެންނެއް ދޯ؟ ހަމަ ދުވަހަކީ ހަނދު ބަލާފަ ހަމަ މި މޫން ކަލަންޑާއަށް ހަނދަށް ބަލާގެން ކަނޑައަޅާ ދުވަހެކޭ ވާގެ ދޯ؟ ދުވަސް ފެށޭ ދުވަހާ ނިންމާ އެގޮތަށް ނުވަވަނަ ޝައިޚު ދެންމެ ބުނިހެން އަނެއް މިކޮޅުގަ އިސްލާމިކް މިނިސްޓްރީން ހަމަ ކޮންމެ މަހަކަށް ހަނދު ބަލާކަމަށް ވާނެ. އަޅުގަނޑަށް ޚަބަރު ލިބުނީ އެގޮތަށް. ބައެއް ފަހަރު އަނެއް އިސްލާމިކް މިނިސްޓްރީން ޓުވީޓް ކޮށްފަވެސް ހުރޭ އެގޮތަށް. ބަންގިވެސް ގޮވާފަ އެހެން ނިންމާލަމާ. ބަންގިވެސް ގޮވާފަ އެހެން ނިންމާލަން ފެންނަނީ މި ހިސާބު.